ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ดูลิเกโขนหนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย ก็แตกตื่นมืนต๋ามาแล้วเนาะ ก็มางุมงุมซวามซวามหาโทรศัพท์เครื่องฮับ วิทยุก็มาเปิดฟังรายก๋านเนาะ รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็บริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เก้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บนห้องส่งของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับไหลหลับนอนอยู่ในห้วงแห่งความนิทรา เยียะก๋านกั๋นมาวันค่ำ ก็เลยหลับกั๋นดีเนาะ เวลาเมาะอี้ตี๋ 2 ตี๋ 3 มันหลับโมนอาหารต๋าแต๊ๆ พักผ่อนสายต๋า ก๋านพักผ่อนนอนหลับนี่เป๋นก๋านตี้ว่าพักผ่อนดีตี้สุดอะ เป๋นพักผ่อนก๋าย วาจ๋า ใจ๋นะ ตึงสามอย่าง ก๋ายก็ตึงบ่ได้เยียะก๋านนะ วจีกรรมคือปากเฮาก็บ่ได้อู้กับใผ นอกจากเฮาจะกังละเมอนะ ใจ๋เฮาก็ตึงบ่กึ๊ดหยังอะ บ่กึ๊ดฮ้อนกึ๊ดฮ้ายหยัง อ๋อ คนหลับนี่มันมีสติ เปิ้นจะยกจะอุ้มไปวางไว้แต๊ดไหนก็บ่ฮู้คิงดอก ก็มีสติหลับไหลอะเนาะ เพราะฉะนั้นก็ เฮาก็มาฟังรายก๋านเนาะ คนเฒ่าคนแก่ สว อย่างเฮานี่ตื่นมาก็ตึงใค่มันแจ้งอยู่หั้นเนาะ แต่มันยังบ่เถิงเวลาเต๊อะเนาะ ฟังรายก๋านตุ๊ลุงไป แก้กุ้มแก้เหงากั๋นไป เป๋นกู่เป๋นกีมกั๋นไปก่อน ซึ่งก็ตุ๊ลุงก็ค้นคว้าสรรหาเนาะ เอาคติธรรมกับข้อมูลอันนั้นอันนี้ เอานำ เอามรดกธรรมพ่องก้าเอี้ยกะ มานำเสนอ มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลายเนาะ จะเป๋นคติสอนอกสอนใจ๋ เตือนอกเตือนใจ๋ หื้อเฮาได้ปลงวางก้ามสังก้านี่ คติธรรมก็มีหลายอย่าง เฮาจะอนุรักษ์กำบ่าเก่าโบราณกา เฮาจะอู้เรื่องความกตัญญูคุณป้อคุณแม่กา ความสามัคคีกา ความมัธยัสถ์ อดทน แล้วก็มีความอดออมกาอะ มันมีหลาย หลายแขนง คติธรรมนี่นะ ฮักษากายวาจาใจ๋กาเอี้ยกะนะ ศรัทธาญาติโยมตังหลาย แล้วก่อนอื่นเนาะ ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังคืนบุญสถานีต่างๆ เนาะ ตุ๊ลุงจะนำไหว้พระก่อนเน่อ ศรัทธาก็บ่ต้องลุกมานอนอยู่หั้นเน่อ ไหว้ในจิตในใจ๋เอา กาตุ๊ลุงว่าไป ตุ๊ลุงสวดมนต์ก็ตึงปวดท้อ เต็มอกเต็มใจ๋แล้วเนาะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โค้งแก้วตังสาม ปกป้องดูแลฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา ได้มาเผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้มาบำเพ็งปารมีธรรมมาเป๋นหน่อเน่อนาบุญ หื้อกับศรัทธาญาติโยมตังหลายมาสักการะปู๋จากราบไหว้นะ ได้มาปิ๊นเก๊าปิ๊นโหนำกิ๋นนำตาน ปั๋นศีลปั๋นปอน นำกึ๊ดนำสร้าง นำศรัทธาญาติโยมทำบุญทำกุศลกั๋นเนาะ ป้อหลวงแม่หลวงก็ดี ขอหื้อมีอยู่ มีความสุข แล้วก็เป๋นร่มโพธิ์ร่มไทรของลูกหลานเน่อ นะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหอ กิ๋นข้าวลำกิ๋นน้ำลุง ตุ๊ลุงก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู้เป๋นกีมกั๋นไป จานั้นน่ะนะ ป้อบ้านแม่บ้านจะขับรถขับลาออกคูบออกโค้ ก็ขอหื้อมีสติก่อนสตาร์ทรถ มันนักมันหลายเนาะ จอมเหมาะออกก้องออกซอยก้าม ตูโฮ่เฮินเฮาก้า ก็ผ่อซ้ายผ่อขวาเพื่อความปลอดภัยในทรัพย์สินและตัวของท่านเอง ไปดีมาดีทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไป ตุ๊ลุงจะเอิ้นเอ่ยไปตางคลื่นบุญสถานีแต่ละตี้แต่ละแห่งก่อนเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ องค์ขลุกในเมืองก็ฟังกั๋นไปแล้วครอบคลุมกั๋น จ๋นไปเถิงหล่ายดอยนางแก้ว หล่ายดอยขุนตาล แม้เอาปู้นน่ะเจียงดาวเนาะ แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เน่อ เจ้าคณะอำเภอฝาง หลวงป้อพระครูสุจิตานุรักษ์เน่อ แล้วก็ขอบคุณตุ๊ปี้สุเทพ ปี้น้องเมืองฝางก็ฟังกั๋นหลงกั๋นหลาย ฟังกั๋นไปเต๊อะเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงเก่าโบราณย้อนยุคมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ อำเภอแม่แจ่มเน่อโยมเน่อ วัดบุปผารามนะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูวิสิทธิ์ มงคลวิสิทธิ์นะ สุมาเถอะ มงคลวิสิทธิ์ หลวงพ่อใหญ่เจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย ฝ่ายเทคนิคเฮาตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ก็ตั้งอยู่ตี้บ้านปู๊นเน่อ บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ และขอบคุณสถานีวิทยุนะ มจร หรือว่าวิทยาลัยสงฆ์นครลำปางนะ ตั้งอยู่ตี้วัดบุญวาทย์วิหาร โดยมีท่านจิรศักดิ์ ดอกเตอร์จิรศักดิ์ ปันลำ อันนี้เปิ้นเป๋นเจ้าของสถานีเน่อ เป๋นผู้อำนวยการนะ ผู้อำนวยการสถานีวิทยุคลื่นนี่นะ เจริญปอน ขอบคุณตังดอกเตอร์พัชริยา ฟองจันตา ดีเจแอมเน่อ ลิงก์สัญญาณไปปี้น้องแม่ เมืองลำปางนะฮะ ฟังกั๋นหลงหลายเขตหลางนคร ก็ฟังกั๋นไปเนาะ สถานีคลื่นของวัดบุญวาทย์นี่ก็ไปไก๋นะ โธ่ ไปแผวแม่เมาะลำปางปู๊นนะ แล้วก็สีคำเรดิโอ อันนี้ปู๊นปี้น้องบ้านไก๋ นาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์นี่ อันนี้เป๋นรายจื้อรายนามเนาะ ของสถานีคลื่นบุญต่างๆ เน่อ ตี้เปิ้นได้เอารายการครูบาอาจ๋ารย์ไปออกในวิทยุของเปิ้น แล้วก็ส่งกระจายเสียงไปหื้อต้านผู้ฟังตี้อยู่ตังบ้านตังจองก็ฟังกั๋นไปนะ หลากหลาย อันนี้เข้าเถิงจองเถิงบ้าน กั๋นเปิ้นเปิดฟังนะ กั๋นเปิ้นเปิดฟังก็เข้าเถิงจองเถิงบ้านหมด ศรัทธาญาติโยมตังหลาย สิ่งตี้เป๋นมังคละเป๋นมงคลตังนั้น กำฮ้อน กำฮ้าย กำอิจฉาริษยา ตึงมีอะนะ เป๋นกำตี้เป๋นมังคละเป๋นมงคล หื้อกับต๋นกับตั๋วครอบครัวเฮาอยู่เย็นเป๋นสุขเนาะ เป๋นครอบครัวตี้อบอุ่น อ้ายไร้อ้ายขาดหื้อหนีไก๋แสนโยชน์แสนวานะ ครูบาอาจ๋ารย์แต่ละต๋นเนาะ ก็ต๋ามแต่เปิ้นถนัดเนาะ เอาธรรมมาเตสน์ เอาธรรมะมาบรรยายเยียะ ศรัทธา แล้วก็เอานิทานธรรมชาดกพ่องเยียะกะ แล้วแต่เปิ้นถนัด อย่างตุ๊ลุงนี่ก็เอาหั้นหน่อยนี่หน่อย เอานี่มาว่าแถมกำนึ่ง คือเนี่ย มันมีปะติดปะต่อได้ หยิบไหนๆ ก็ได้หั้นก็ว่าไปนะ กึ๊ดใจ๋ได้ก็ว่าไป แต่บ่จะไปเล่าขวัญใผนะ อันนั้นก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปะกั๋นในวันนี้เป๋นวันพฤหัสบดีเนาะ ของวันตี้ 5 วันตี้ 6 แล้วกั๋นเนาะ สุมาเต๊อะ วันตี้ 6 ของเดือนกุมภาพันธ์เนาะ เดือนนี้ก็จะมีอยู่ 28 วันเนาะ 28 29 วันเนี่ย แล้วก็เดือนนี้ก็เป๋นเดือนแห่งความสำคัญหลายอย่างนะ เดือนแห่งว่าเป๋นเดือนมาฆบูชา มาฆฤกษ์เนาะ ก็จะเป๋นวันเดือน 5 เป็ง เดือน 5 เป็งนี่ก็สำคัญ เป๋นวันมาฆบูชานี่นะ ตรงกับศีลหน้านี่ก็เป็งปุตตวยเนาะ เป็งปุตต พระอุปคุตออกบิณฑบาต บางพ่องเปิ้นก็จะตักบาตรเตี้ยงคืนนี่ ศรัทธา นะ เป็งปุตตวย แล้วก็เป๋นวันมาฆบูชา แล้วตกไปแถมวันสองวันก็ 14 กุมภา วันแห่งความฮักแถมแล้ว วาเลนไทน์ ก็เป๋นวันเนี่ย ศรัทธาญาติโยมเนาะ แล้วก็เป๋นวันแห่งความตี้ว่าเฮามีกิ๋นมีตาน งานบุญงานวัดหลายวัดหลายวา แต่เมื่อตุ๊ลุงก็จะมาประกาศข่าวสารงานบุญหื้อศรัทธาปี้น้องได้ฟังกั๋นนะเนาะ ข่าวสารงานบุญก็คือประกาศไปก็เป๋นก๋านกระตุ้นนะศรัทธา ปี้น้องบ้านเฮาเนี่ยเปิ้นไปอยู่เมืองป้าวเมืองฝางก็จัดหลายนี่นะ โอ้ ได้ยินตุ๊เจ้านะมันอู้ยองนะนี่นะ ได้ยินมันประกาศบ้านเฮาแต่มีงานเฮ้ย จะได้ย้อนยุค ก็ฟังกั๋นไปจะนั่นเนาะนะ คืนนี้มันไปไก๋นะ พบพระบุตรหลายดอยโหดโหนี่ ฝาง แม่อาย ไชยปราการก็ฟังหมดอะ ถ้าไปตางลำปางก็ข้ามดอยขุนตาลน่ะเนาะ ไปตางเวียงป่าเป้าก็ข้ามดอยนางแก้วอีกอะ ศรัทธา มีหลากหลายหลายตี้นะ ก็ฟังกั๋นไปต๋ามอัธยาศัย เอาละ ต๋อนนี้ไป วันนี้ตุ๊ลุงได้นำเสนอสิ่งที่เราอยากจะได้ความบริสุทธิ์ใจ บริสุทธิ์ก็คือใสสะอาดนะ เป๋นของแต๊ คือความบริสุทธิ์นี่นะ เฮาจะเอาหยังก็ต๋าม เป๋นของเก๊าของแต๊ บ่ใจ้เป๋นของขี้สาขี้เงินปะนี้นะเนาะ เป๋นของบริสุทธิ์ผุดผ่องนะ บริสุทธิ์ก็หมายความว่า ในความหมายก็คือแต๊ ของแต๊ บ่มีอะหยังเจือปนเน่อ ไม่มีอะไรเจือปน แล้วก็ปราศจากมลมลทินต่างๆ ปราศจากความผิด ปราศจากความตี้บ่มีตำหนิ หมดจดสดใส บ่มีตำหนิ คนเฮาก็ต้องก๋านความตี้บริสุทธิ์กั๋นตังนั้นเน่อ ศรัทธาเน่อ ได้เงินได้คำมาก็ขอได้มาอย่างสุจริตนะ ได้มาอย่างบริสุทธิ์ บ่ใจ้ว่าได้มาจากตี้ว่าทุจริตนะ เปิ้นเอาหื้อด้วยความทุจริต เงินมันมาตี้บ่ใค่ดีอี้นะ เออ ซ้ำเตื้อเฮาก็ใค่ได้ปัจจัยตี้เฮาเฮียมาได้เนาะ ด้วยความบริสุทธิ์ใจ๋ของเฮา ดูตางกิ๋น ดูตางตาน เผื่อตางน้ำ ได้ฮับจ้างอ่างบ่ายมา ได้เงินได้ทองมาก็เอาไปฮอมบริจาค โอ้ ตานหื้อตานใค่แต๊ๆ นะ ได้มาอย่างบริสุทธิ์นะ แล้วก็เฮามีความกระหายเนาะ กระหายคือความอยากอะ โอ้ย ใค่อยากกิ๋นน้ำแต๊เน่ออี้นะ อยากดื่มน้ำ เฮาก็ต้องก๋านความ มีความปรารถนาตี้ใค่ได้น้ำตี้บริสุทธิ์ผุดผ่องนะ มีความบริสุทธิ์ บ่มีสิ่งแปลกปลอมเจือปนนี่นะ น้ำปราศจากแอลกอฮอล์ น้ำบริสุทธิ์ บ่ว่าจะเป๋นหนุ่มเป๋นสาวก็ต๋ามเต๊อะนะ ฮักกั๋นหวังกั๋นในก๋านจะแต่งงมแต่งงาน มีครอบมีครัว เปิ้นว่าร่วมหัวจมท้ายอี้นะ อยู่กั๋นกุ้มเฒ่าเต้าต๋าย ฮักกั๋นเป๋นผัวแก้วเมียแสง ผัวแป้งเมียฮัก บ่ใจ้ผัวยักษ์เมียมารนี่ก็ใจ๊จีวิตร่วมกั๋น ต่างก็ปรารถนาตี้คนตี้ต๋นฮักมีความบริสุทธิ์เน่อ ก๋านทำงานก็บ่ว่าจะเป๋นงานหลวงงานราษฎร์ งานส่วนตั๋วก็ต๋าม เฮาก็ปรารถนาทำงานตี้บริสุทธิ์นะ ตี้บริสุทธิ์ เฮาต้องก๋านตี้จะได้ฮับความบริสุทธิ์ใจ๋จากทุกๆ คน แม้แต่จีวิตความเป๋นอยู่ทุกลมหายใจ๋ ลมหายใจ๋เข้า ลมหายใจ๋ออกนี่นะ เออ เฮาก็ต้องก๋านอากาศตี้บริสุทธิ์ จีวิตก็ตี้บริสุทธิ์นะ ก็คือจีวิตตี้คนตังโลกควรมี เพราะว่าเป๋นสิ่งตี้ทำหื้อโลกเกิดความร่มเย็นเป๋นสุขได้ นี่ ความบริสุทธิ์นี่นะ ศรัทธาญาติโยมตังหลาย หลักของพระพุทธศาสนานี่เปิ้นมีหลักไว้นะ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสเกี่ยวกับความบริสุทธิ์ไว้ในอันพระไตรปิฎกนะ เล่มตี้ 15 เปิ้นว่า สัตว์ตังหลายย่อมบริสุทธิ์ได้โดยธรรมเน่อ ห้าประก๋าน ห้าประเภทกั๋นนะ ห้าประก๋านว่าหยังเป๋นลำ ก็คือ นึ่ง กรรมนะ คือกรรม แล้วก็วิชา แล้วก็ธรรม แล้วก็ศีล นี่ แล้วก็จีวิตตี้สูงสุด หาบริสุทธิ์ด้วยอันโคตร หาบริสุทธิ์ด้วยโคตร ด้วย หรือว่าด้วยทรัพย์ก็หาไม่นะ ก็เมื่อว่าเฮาได้ฮู้เช่นนี้แล้วเนาะ จึงสามารถตี้จะอู้ได้ว่าคนเฮาเลือกเกิดมาบ่ได้ มันเลือกเกิดบ่ได้นะ นี่นะ แต่ว่าเฮาเลือกเกิดในก๋าน จะกระทำคุณงามความดีได้ เลิกในก๋านตี้จะสร้างจีวิตหื้อมีความก้าวหน้า มีความก้านกุ่งรุ่งเรือง มีความเจริญไปตังหน้าได้ บ่ได้ว่าอยู่ตี้ในวงศ์ตระกูลนะ หรือว่าอยู่ทรัพย์สินเงินทองเต้าอั้นเน่อ เฮาจึงมีโอกาสได้ปบได้ปะหลายๆ คนนะ ได้ปบได้ปะหันได้หลายๆ หลายคนตี้ว่าเปิ้นฮู้จักในก๋านสร้าง สร้างหยัง สร้างจีวิต มีความเปียรพยายาม ฮู้จักในก๋านสานความฝันของตนเอง จ๋นกระทั่งว่าประสบความสำเร็จในจีวิต นี่ เป๋นตี้ยอมฮับกั๋นในวงศ์สังคมอย่างสง่างามเน่อ ก็เฮาลองไปผ่อเตียน ละประเด็น ประเด็นนะ ลองไปผ่อลองตี้ละประเด็นตี้เป๋นข้อ เป๋นข้อไว้นะ ครบส่วนแล้ว ก็จะหันว่าความเป๋นจริงของจีวิตบริสุทธิ์ได้เพราะธรรมห้าประก๋านดังต่อไปนี้เน่อ นี่ มีห้าประก๋านเน่อ ศรัทธาเน่อ ผ่อหนังสือเว้ย ผ่อหนังสือหนัก น้ำต๋ามันไหลเหมือนกั๋นเลย หลวง อ้าว ข้อตี้นึ่งเน่อ ห้าประก๋านมีหยังปะล้ำ ข้อตี้นึ่ง กรรม นี่ กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม กรรมนี่มันก็เป๋นของก๋างๆ นะ กรรมดีก็เรียกว่ากุศลกรรม กรรมฮ้ายเปิ้นว่าอกุศลกรรม กรรมดำนี่นะ ศรัทธา เอามาสร้างกรรมดีกั๋นนะ กรรมดีก็คือเฮาไปอัน บ่ไปเกเรก้าเนี่ย ไปลักของเปิ้นก้าใส่อะนะ กรรมดีนี่เป๋นจะใดเอ้ยนะ อ่ะ เอาก๋านทำงานก่อน ข้อตี้นึ่ง กรรมหรือก๋านทำงาน ทุกคนน่ะก็จะต้องทำงาน จีวิตของคนเฮานี่ ทุกจีวิตต้องมีงานทำ นี่ ถ้าเฮาบ่หางานนี่บ่ได้อ่ะ คอยงานเงินน้อย คอยบ่อยเงินหมด มีเงินหน้าสด เงินหมดหน้าเศร้าเนี่ย ไม่ว่าตุ๊เจ้าหรือโยมนะ คอยนานงานน้อย คอยบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าหรือโยมนะ เนี่ย ทุกจีวิตก็จะต้องมีงานทำ จีวิตจะว่างงานบ่ได้ ดังตี้เฮาเกยได้กล่าวเนาะ ดังตี้เกยได้กล่าวไว้ว่า ค่าของเงินอยู่ที่ผลของงาน นี่ ค่าของงานอยู่ที่การกระทำ ค่าของการกระทำอยู่ที่ความดีนี่นะ ศรัทธา ค่าของการกระทำอยู่ที่การทำความดี นี่ เฮาก็จะต้องทำงาน ทำหื้อหนักๆ แล้วก็ทำหื้อดีตี้สุดอะ ทำหื้อดีตี้สุด เต้าตี้จะมีความสามารถทำดีได้นะ เต้าความสามารถของเฮามี เฮาก็จะต้องทำงานโดยความฮัก ความปอใจ๋นะ ในงานตี้เฮาทำ ความปึงปอใจ๋ เฮาได้งานมาแล้ว จะไปเลิกงาน หื้อเฮามุมานะสร้างเนื้อสร้างโต งานหนักเอา งานเบาสู้ ของมันหนักหน่อยมันใค่เอาแล้วนะ ใค่ถอยแล้วเอี้ย แล้วก็งานบ่าเดี่ยวนี้มันบ่เซาะหาง่ายๆ เหียบ่ได้ งานมันเซาะหายากตวย เฮาก็จะต้องทำงานโดยความภาคเพียรพยายาม เฮาจะต้องทำงานโดยความเอาใจ๋ใส่นะ บ่ทอดทิ้งงานนะ เฮาก็จะต้องทำงานโดยสติปัญญานี่ โดยสติปัญญา ใจ๊สมองทบทวนไตร่ตรองหื้อเกิดความรอบคอบเสมอ นี่ อันนี้ข้อตี้นึ่งนะ ก๋านทำงานเนาะ ต่อไปข้อตี้สองคือวิชาเนาะ วิชาก็คือความฮู้ในต๋นในตั๋วเฮา เปิ้นว่ามีวิชาท่วมหัว เอาตั๋วไม่รอดนี่ก็มีนะ อันนี้วิชา วิชาจรณสัมปันโนนะจ๊ะ วิชาก็คือปัญญาของเฮานะ ตี้เฮาได้กึ๊ด ได้ฮ่ำได้เฮนมา พอมีวิชาไปตางไปตางแป๋ง แป๋งหอยอเฮิน ปิ๋นศาลา ก็นี่ก็คือใจ๊วิชานั่นแหละ พ่องก็เฮียนมาตังสายสังกลเนี่ย แป๋งรถแป๋งลา ซ่อมรถซ่อมหยังได้ก็วิชาของเปิ้น สลาของเปิ้น วิชาเนี่ยคือความฮู้ เป๋นเรื่องตี้กู้คนต้องใส่ใจ๋ ต้องฮู้จักในก๋านจะเฮียนฮู้ ตี้จะเฮียนฮู้ เฮียนฮู้เรื่องของโลกตวยเนี่ย เฮียนฮู้เรื่องของชีวิต เฮียนฮู้ศิลปวิทยาเนี่ย ก๋านตี้จ๋ำเป๋นนะ แปลว่าก๋านตี้จ๋ำเป๋นสำหรับก๋านดำรงชีวิตนี่ วิชาก๋านทุกแขนงเนี่ยมีความจ๋ำเป๋นสำหรับ แปลว่ามีความจ๋ำเป๋นสำหรับคนเฮานั้น แต่ก็ขอหื้อฮู้อย่างจริงจัง นี่ ความฮู้นี้อย่างจริงจัง ดังกำตี้กล่าวไว้ว่า ฮู้อะไร ฮู้กระจ่างเพียงอย่างเดียว นี่ แต่ให้เชี่ยวชาญเถิดจะเกิดผล นี่ เปิ้นว่านะ อันนี้คือข้อตี้สองนะลุงเน่อ ต่อไปนี่เป๋นข้อตี้สามเนาะ ข้อตี้สามนี่ก็คือธรรม นี่ ธรรมหรือว่าธรรมะนี่นะ มันเป๋นเจื้อใด มันเป๋นเจื้อใด นี่ ธรรมหรือว่าธรรมะเนี่ย ข้อตี้สามเนี่ยเปิ้นก็ว่าอี้เน่อลุงเน่อ ธรรมะก็คือหน้าตี้ แต่กั๋นเนาะ ธรรมะคือหน้าตี้ เฮามีหน้าตี้ดู อย่างตุ๊ลุง โอ้ วันนี้วันพฤหัส เป๋นหน้าตี้ของคิวตุ๊ลุงแล้วนะ ตุ๊ลุงก็มีหน้าตี้ลุกมา ตื่นลุกมาเมื่อเจ๊าเมื่อจี๋ เปิ้นยังหลับใหลกั๋นอยู่ ก็เฮาก็มาทำหน้าตี้ของเฮาอะ ยื้อหน้าตี้ของเฮามันเวลานี้อะ เฮาก็มาทำหน้าตี้เฮาอะ มาเข้ารายก๋าน แล้วก็มาอู้มาจ๋า นั่งอู้นั่งจ๋ากับป้อออกศรัทธานะ ธรรมะก็คือหน้าตี้ คุณธรรมเหมาะสำหรับคนทุกเพศทุกวัยเน่อ ใผตี้ขาดคุณธรรมก็จะก๋ายเป๋นคนตี้สังคมเขาดูถูกดูแควน คนตี้มีคุณธรรม เมื่อเฮาเข้าใก้ก็จะมีความฮู้สึกอบอุ่นเนาะ มีความเย็นอกเย็นใจ๋ มีความฮู้สึกตี้ว่าเย็น ตรงกั๋นข้ามกับตี้คนตี้เปิ้นบ่มีคุณธรรม เมื่อเฮาเข้าใก้แล้วจะแข็งกระด้าง นี่ จะแข็งกระด้าง จะบ่น่าคบค้าสมาคมตวยนะ ลองเอาคุณธรรมในหลักของพระพุทธศาสนา เอาง่ายๆ เช่น สัจจะกา นี่ ความซื่อสัตย์ ความจริงอกจริงใจ๋ บ่หลอกลวง มีขันติ ความอดทน มีหิริ ความละอายต่อบาปอกุศล วิริยะ ความเปียร และก็ความกตัญญู ความฮู้บุญคุณคน นะ ความฮู้บุญคุณคนอย่างอี้เป๋นต้น เฮาได้นำเอาคุณธรรมนี่มาใจ๊ในชีวิตประจ๋ำวันนะ นั้นย่อมหมายเถิงเฮาได้ฮู้จักทำหื้อชีวิตของเฮาเนี่ย มีความบริสุทธิ์ได้อย่างต๋ามหน้าตี้ นี่ หน้าตี้คือธรรมะ ทำต๋ามหน้าตี้เน่อ ศรัทธา อันนี้เป๋นข้อตี้สาม ต่อไปนั้นก็จะเป๋นข้อตี้สี่เน่อ ศรัทธา ศีล นี่ ศีลเนี่ยก็คือเป๋นความ ศีล ศีลคือเป๋นของหอมอะนะ ใผตี้มีศีลธรรมประจ๋ำจิตประจ๋ำใจ๋ ฮ้ายขาดมันตึงไปเข้าหาเน่อ จะเกิดเถิงศีลธรรม อย่างน้อยก็มีศีลห้า แน่ เป๋นประจ๋ำจิตประจ๋ำใจ๋ ศีลนั่นก็คือระเบียบวินัยของชีวิตเฮานั่นเอง หลักพระพุทธศาสนาเนี่ยเปิ้นปูปื้นโดยเบญจศีล หรือว่าศีลห้า อันเป๋นนิจศีล เปื้อหื้อเฮาได้ประพฤติปฏิบัติอย่างถูกต้อง ประกอบไปด้วย นึ่ง เฮาบ่ไปเบียดเบียนใผ บ่ฆ่าสัตว์ตัดชีวิตนี่ บ่ไปทำหื้อเปิ้นเดือดร้อนฮ้อนใจ๋ ตกตุ๊กข์ได้ยาก บ่เบียดเบียนเปิ้น นี่เนี่ย ข้อตี้นึ่งนะ ข้อตี้สองก็เคารพในสิทธิอันชอบแต่ต่อกั๋นและกั๋น นี่ บ่ลักบ่จกอย่างเนี้ยนะ ศรัทธา ข้อตี้สาม เคารพต่อกั๋น ว่าประเวณี หรือว่าจรีตประเพณีเฮาเนี่ยนะ ข้อตี้สาม แล้วข้อตี้สี่นั่นก็คือ อย่าโกหกหลอกลวงกั๋นนะ แต่ไปจุไปหลายกั๋น หื้อเปิ้นตกเบ้เสียของอี้นะ ข้อตี้ห้าสุดท้าย บ่เมามาย บ่ประมาทนะ เปื้อตั้งหลักชีวิต ตั้งหลักชีวิตคนเฮาเมื่อมีศีลก็งดงามเนาะ งามโดยศีลโดยธรรม แล้วก็เพราะว่ามันเป๋นระเบียบเรียบร้อยดีนะ เมื่อเฮามีศีลน่ะ เหมือนกับก๋านห้อยพวงมาลัย ดอกต่างๆ เอามาห้อยเป๋นพวงมาลัย เหมือนกับก๋านจัดแจกั๋น เนี่ย จัดแจกั๋นดอกไม้ คนเฮาก็ต่างจิตต่างใจ๋กั๋นนะ มาแต่ละทีแต่ละตางมันก็จะใจ๋มันห้อยตี้เดียวกั๋นเต๊อะ แต่มันกึ๊ดเหมือนกั๋น นานาจิตตัง เกิดมาจากครอบครัวเดียวกั๋น เดี๋ยวก็หลากหลายตวยนะ เพราะฉะนั้นจงจ๋ำเป๋นตี้ว่าจะต้องมีระเบียบวินัยกฎหมาย อันเป๋นกฎเกณฑ์ของสังคมก็คือมีศีล มีศีลห้าเนาะ ต่อไปข้อตี้ห้านะลุงเนาะ ชีวิตอุดมคือชีวิตตี้สูงสุด นี่ ชีวิตอุดมสมบูรณ์นะ ซึ่งก็หมายถึงชีวิตของผู้ตี้มีศีลธรรม ชีวิตตี้เปี่ยมไปด้วยหลักดำเนินชีวิตตี้มั่นคงบ่คลอนแคลน หนักแน่น ก๋านเป๋นอยู่ก็ตี้มันก็จะสมบูรณ์เนาะ สมบูรณ์พูนผล อันบ่งบอกเถิงก๋านก้าวหน้า แล้วก็เถิงจุดหมายปลายตางเนาะ จุดหมายปลายตางตี้ล้ำเลิศแล้วเนี่ย หากว่ามีองค์ประกอบเหล่านี้แล้วเนาะ สี่ห้าข้อนี้นะ ชีวิตตี้มีความบริสุทธิ์ สะอาด โปร่งใส ตรวจสอบได้ ก็จะเกิดมีในบุคคลผู้นั้นเนาะ อย่างบ่มีข้อสงสัยแต่ประการใดเลย และก็จะมีความบริสุทธิ์สะอาดเหล่านี้นะ เป๋นของอันเฉพาะตั๋ว คนอื่นนี่จะมาทำแตนกั๋นก็บ่ได้ จงพร้อมใจ๋กั๋น ทำชีวิตหื้อบริสุทธิ์เถิด นี่ บริสุทธิ์ใจ๋เสียกั๋นนะลุงเนาะ บริสุทธิ์ผุดผ่อง ทั้งภายในทั้งภายนอก งามตึงตังนอก งามตึงตังในนะเนาะ งามตึงจิตตึงใจ๋ตวย เปิ้นมีกลอนแถมบทท้ายทำนึ่งเนาะ เปิ้นว่าสร้างชีวิตเริ่มต้นก็บริสุทธิ์ เป๋นมนุษย์มีหลักธรรมล้ำเลิศหลาย ทั้งการงาน ความรู้คู่เคียงกาย จงมุ่งหมายศีลธรรมนำอุดม เนี่ย มิใช่โคตรวงศาหรือว่าทรัพย์ มาประดับแล้ววิเศษมีเหตุผล แต่เพราะงานความรู้เชิดชูตน ศีลธรรมข้นได้บริสุทธิ์ชีวิตอุดม จบซะนะ อันนี้ก็เป๋นหนังสืออายุวัฒนมงคลของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค เปิ้นได้เป๋นหนังสือมาก็หลายปี๋อะนะ ตั้งแต่เมื่อปี๋ 63 แล้วเนาะ ต๋อนนั้นเปิ้นทำบุญอายุ 56 นะ ก็จบลงไปเนาะ ต้องขอขอบคุณอาจารย์มหาประสิทธิ์ด้วยเน้อ เนาะ เอ๊ะ มาเล่าสู่จู้กั๋นฟัง เปิ้นเป๋นกำดีๆ ก็เปิ้นเป๋นมหานี่ซะนะก็ เปิ้นลิขิตขีดเขียนมาโด ประโยค 8 ประโยค 9 เปิ้นจบประโยค 9 ตุ๊ลุงจบประโยคก้วยอะ จบประโยคก้วย บาลีเถินก็มีเนาะ อัตตาหิอัตตโนนาโถนะ หรือว่าอันหยังก็ อันตี้เปิ้นว่า บาลีเถิน อ่ะ ก็ว่ากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ได้น้อมนำเอาสิ่งละอันพันละน้อย มาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยม แล้วก็ยังมีแถมบทนึ่งนะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นอันสังก่อนี่ อันนี้นี่เป๋น เดี๋ยวจะว่ากั๋นสักสี่โล่งก่อนเนาะ ศรัทธา สี่โล่งนี่มันเป๋นสังล้ำเลิศ กันว่าสีโล่งแล้วก็จะพักให้กำนึ่งนี่นะ พักแล้วก็กำเดียวก็จะมาว่ากั๋นต่อเรื่องนิทงนิทานพ่องเนาะ อ่ะ ฟังสีโล่งกั๋นเน่อ เอา อันนี้ เอานี่มาเล่า สี่โรงที่เราไม่อยากจะไปนะ สี่โรงเนี่ยมันมีหยังพ่อง อันนี้เกยว่าแล้วเนาะ มีสี่โรงก็มีโฮงผัก โฮงยา โฮงสาร โฮงเย็น นี่ เอาอู้เรื่องว่าโฮงตี้แรกเนี่ย โฮงผักเนี่ย เปิ้นบ่ใค่ไปกั๋นนะ เปิ้นฮ้องขึ้นโฮงผักเนี่ย ไปปรับไปไหมดูหลวงเนาะ เปิ้นฮ้องขึ้นโฮงผักเนี่ยนะ ไปปรับไปไหม เดี๋ยวก็ไปลักข้าวลักของเปิ้นก้า ไปตี๋เปิ้นก้าไอ้น่ะ ไปปรับไปไหม ดีบ่ดีก็ติดคอกไอ้น่ะเนาะ โรงผักนี่ใผบ่ใค่ไปอะ สอง โรงยาโรงพยาบาล ลองไปผ่อตี้โฮงยาซะดาเอ้ย ตึงมื้อตึงวันนี่เฮาอยู่ดีกิ๋นได้ อยู่บ้านอยู่จองเนี่ย เหมือนใผบ่เจ็บบ่เป๋นเนี่ย ลองไปโฮงยาบ่ลอ วันตึง โอ้โห บ่มีตี้นั่งนะ สำเตอว่าหมอนัดนี่นะ โฮงยานี่นะ โฮงยานี่เป๋นสัจธรรมนะซะดา ก๋านเฮาไปผ่อโฮงยานะ มันตึงเกิดแก่เจ็บต๋ายมีหั้นหมดอะ ต๋ายก็เปิ้นเอาไว้โฮงยาปู้นน่ะ เดี๋ยวเนี้ยไอ้น่ะ แล้วก็เจ็บก็เข้าโฮงยานะ สำเตอก็เฮาไปหันนะ โอ้โห มีสายยางพะรุงพะรัง เปิ้นมัดแข้งมัดขาก้าไอ้น่ะ เอาไปหันต๋อนนั้นนี่นะซะดา หันเปิ้นมีสภาพอย่างนั้นนะ เฮาจะนึกเถิงตั๋วเก่าเฮาเลย ว่า โอ้ เฮานี่เป๋นบุญก่านะ สุขภาพร่างก๋ายเฮายังเตียวได้ ไปเป๋นจ้วยเหลือตั๋วเก่าได้ อันนั้นเปิ้นนอนโฮงยาดู มีสายสุกปากสุกหูดัง นี่ เอี้ย มี บางก็ค้างโอดค้างโอย เอี้ยเนาะ บางก็หลับขุนอยู่บอดบอดบอดเนี่ย บางก็เอา เนี่ย ออกซิเจนจ้วยหายใจ๋ มันมีหั้นสะปะซะดา โฮงยานะ เวลาว่าไปห้องพิเศษก็อันนี้ยังแควนหน่อยนี่มันดักเนาะ ก็นอนห้องโล่งนี่ดูดนี่ คนเปิ้นเวทนามันเดือดนะซะดาเนาะ พ่องก็ฮ้องป้อฮ้องแม่คืน ฮ้องแม่นะ ป้อ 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 ถ่าเฮาเนาะป้อ มันตึงว่าพูดอะ มันเรียกว่าเวทนาเนาะ เวทนาเกิด อันนี้โฮงยานะหลวงเน่อ ตุ๊ลุงเอ๋ยได้ไปเมื่อไหร่ วันตี้ 31 นี่ หมอนัด เปิ้นบอกว่า เอ๊ะ ยังแควนหน่อย อัน ตุ๊ลุง ถ้ามาแถมกำเนี่ย บ่ต้องอดอาหารเลยวะ กูเตอเปิ้นหื้ออัน อดอาหาร อดน้ำ อดข้าวเนาะ นะ กักหมดอะ แต่วันตี้ 31 นั้นไปบ่ได้เนี่ย ไปก็ไป เปิ้นเอายา จะเอาซิกเอายากั๋นนะ โอ้ย ไปโฮงยานี่มันยัง เฮาต้องแป๋งใจ๋เย็นๆ นะหลวงนะ ต้องไปต๋ามคิวอะ ต่อไปโฮงศาลนี่ ศาลนี่ก็คือ มันจะว่าศาลหลักเมืองอย่างนั้นนะ ศาลตี้เฮาไปขึ้นโรงขึ้นศาลนี่ก่ะหลวง ศาลนี่ใผบ่ใค่ขึ้นนะ ถึงแม้จะขึ้นลิฟต์ ขึ้นเรือมาก็ต๋ามเน่อ ขึ้นไปเนี่ยมันจะคือ ขึ้นโรงขึ้นศาลเนี่ย โอ้โธ่ เปิ้นว่าขึ้นไปสู้คดีความกั๋นโลด ไปฟ้องไปร้องกั๋นโลด เนี่ย โรงศาลเนี่ยนะ มันมีสะปะ บางเตื้อบางทีนี่ ลูกฟ้องป้อแม่ก็มีนะ ป้อแม่ฟ้องลูกก็มีนะ บางเตื้อก็ปี้น้องต๊องเดียวกั๋น ไปฟ้องไปร้องกั๋น เอาทนายมาสู้กั๋น เรื่องสมบัติมรดกตกทอด มาลุงโตไอ้นั่นเนาะ มันจึงมีนะ สาระเนาะ อันนี้คือโรงศาล ศาลตัดสิน ศาลตัดสินไอ้น่ะ แล้วก็สุดท้ายโรงเย็น นี่ โรงเย็นเนี่ย สาระญาติโยมเนาะ วันนั้นหันตุ๊ปี้ทูล เปิ้นได้โรงเย็นใหม่เนาะ เปิ้นมาตานน่ะ โรงเย็นนี่มันสำคัญสาระ แต่ก่อนนี่สาระอยู่ดีมีสุขเน่อ คนเฮาเมื่อก่อนนี่เปิ้นต๋ายกั๋นนี่ เปิ้นเอาน้ำแข็งกั๋น สังกั๋นน่ะ เดี๋ยวนี้เปิ้นมีโรงเย็น เปิ้นมีโรงเย็น โรงเย็นก็ใส่เฉพาะตี้คนตี้บ่มีลมหายใจ๋แล้ว นี่ลมหายต๋ายจากไปก็อยู่เข้าโรงเย็น โรงเย็นนี่เป๋นตี้เก็บศพ สาระญาติโยมตังหลาย มันตึงได้เข้ามากั๋นหมดแหละ อันนั้นแหละเป๋นโฮงเป๋นเฮือนเฮาสุดท้าย โฮงเย็นนี่นะ คนเฮานี่ยามต๋ายเดี๋ยวนี้มันก็จะอุปาทานเนาะ อุปาทานว่าอันนี้ก็ของกู อันนั้นก็ของกู เลิกสนไร่นา มีสะปะสะเปดนะ รถกาบ้านจองหอเฮือน ลูกเมียภรรยา เวลาว่าหมดลมหายใจ๋นะ เปิ้นก็เอาไปหั้นน่ะ โรงเย็น โรง ตี้เมรุ เป๋นบ้านพักหลังสุดท้าย ไปกั๋นหั้นหมด สาระ อยากดีมีจ๋น สูงดำต่ำขาว คนรวยคนบ่รวย เสี้ยงบุญไปแล้วหมด ลมหายใจ๋ไปหั้นหมด นอนเอาหัวเป๊งเดียวกั๋นหมดนะ ตี้อยู่ตี้นอนก่อนนี่ ปะโธ่ นอนบ้านนอนจอง จะหื้อก็บ่เต๋อนะ มีเงินมีคำก็ส่งตึกโรงพยาบาล มีลูกมีหลานก็ส่งตึกสุสานป่าจ๊า เนี่ย บางคนก็ยิ่งใหญ่ จะใหญ่ปานใดก็ต๋าม ก็เล็กกว่าโลง เนี่ย เพลงเจเจเปิ้นว่า ใหญ่แค่ไหนก็เล็กกว่าโลง อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลงอย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน จั๊บปอดีโลง กว้างศอกยาววาหนาคืบแน่ ศรัทธาเน่อ กึ๊ดเป๋นอสุภะเน่อ กึ๊ดเถิงมรณสติ มันตึงจะมีเหมือนกั๋นหมด ศรัทธา อย่างสาธุเจ้าเปิ้นก็ยังมรณภาพเนาะ ครูบาอาจ๋ารย์ แม้แต่พระพุทธเจ้าของเฮาก็ยังเข้าสู่นิพพานนะ โดย เอาละ ศรัทธาญาติโยมเนาะ สี่โลงก็จบลงไป ก็เดี๋ยวจั่วโมงตี้สองนี่ ตุ๊ลุงจะนำเสนอเน่อ จะสืบจะต๋าหื้อศรัทธาได้อยู่เย็นเป๋นสุขนะ เป๋นธรรมสืบจะต๋าเนาะ ธรรมจยะตังเจ็ดนี่ ศรัทธาญาติโยมตังหลาย เกยเอามาเตสน์หลายเตื้อ เป๋นธรรมหลวงต๋าโมน วัดหนองเจริญปู้นเน่อ หนองป๋าสะวายปู้นนะ จะเอามาเตสน์นำเตสน์ธรรม เป๋นก๋านสังคหะปาปึกเนาะ สิ่งตี้บ่ดีบ่ดักก้า อี้นะ เหมือนกับตุ๊ลุงไปนั่งว่าธรรมอยู่ตี้เติ๋นน่ะเน่อ ลุงเน่อ กั๋นแล้วว่าจั่วโมงตี้สองนี่นะ แล้วก็จะเล่านิทานเสริมประกอบไปตวยนะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ดำเนินรายก๋านมาได้จั่วโมงละ เดี๋ยวตุ๊ลุงจะได้ยกย้ายค่ายตี้กำกาเนาะ นั่งเมินนี่เจ็บแอวอะ ก็เดี๋ยวจะมาอู้กั๋นต่อ ตุ๊ลุงญาติยืดเส้นยืดสายหน่อยก่อน เดี๋ยวก็มาว่ากั๋นต่อเนาะ ศรัทธาเน่อ ไปเฝ้าหลับเต๊อะเน่อ กั๋นหลับไปหลายๆ แล้วกั๋นเนาะ อ้าว กั๋นใค่หลับก็เดี๋ยวตุ๊ลุงเตสน์ธรรมมาตึงก่อมหลับ ใค่หลับบ่อยๆ อ้าว เจริญปอนก่อนเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง เปื้อว่าจะได้โยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายสักหน้อย นั่งมึนเนาะ เจ็บแอวอะ ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋าเนาะ ก็ต๋ามตี้สัญญาเนาะ วันนี้ก็เดี๋ยวจะเตสน์น้ำเตสน์ธรรม มรดกธรรมกำสอน อันนี้เป๋นธรรมสังคหะปาปึกสืบจะต๋าไปในตั๋วเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลเนาะ กับครอบครัวเฮาอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ แคล้วคลาดปลอดภัยนะ เป๋นธรรมชัยยะตังเจ็ดนะ ชัยยะตังเจ็ดนี่ก็คือเป๋นธรรมสืบจะต๋าไปในตั๋ว อันนี้ได้ฮับความเมตต๋าจากหลวงต๋าโมน วัดหนองเจริญเน่อ ถวายมอบหมายมาหลายปี๋ละเนาะ อ้าว ฟังธรรมก่อน ตั้งอกตั้งใจ๋เน่อ ป่าเอ๋ยป่าช้า เป็นศาลาหลังสุดท้ายของชายหญิง มีอำนาจชาติยศปรากฏยิ่ง นอนตายนิ่งให้เขาเผาเท่าเทียมกัน นี่ เมื่อไม่ตายต่างมุ่งหมายกายของข้า เพราะตัณหาพาความคิดให้ผิดผัน ในที่สุดหยุดแค่ตายเหมือนเหมือนกัน อย่าหุนหันดันดื้อถือดีเอ่ย สาระก่อนนี่กิ๋นอกกิ๋นใจ๋แต๊ๆ เนาะ ไปหัวเป้งเดียวกั๋นหมด คนรวยคนจน มา ถ้าว่าลุ่มหายต๋ายจากไปปะกั๋นตี้เชิงตะกอน นี่ ตี้นอนตี้สุดท้าย กำบ่าเก่าเปิ้นเล่าไว้ว่า ยามเมื่อเฮาหนุ่มแน่นนั้นเนี่ย ปะกั๋นตี้โฮงเหล้า เวลาเฮาเฒ่ามาก็ปะกั๋นตี้โฮงยา เนี่ย เวลาม้อยหมดมรณะ ไปปะกั๋นตี้ไหน เชิงตะกอน มันเป๋นสัจธรรมความจริงแต๊ๆ อนิจจัง ทุกขัง อนัตตา บ่หมั้นบ่เตี้ยงในจีวิตเนี่ย บิดเบ่งไปมา วันนี้เฮาเตียวดุ่มๆ พูกหมดลมหายใจ๋ หมดโอกาส หมดโอกาสได้ไปหั้นไปนี่แล้วเนาะ เปลี่ยนภพแล้ว เปิ้นว่าต๋ายนี่บ่เปลี่ยนภพนะ เนี่ย ฉะนั้นจะไปจังกั๋นเน่อ ฮักกั๋นไว้เน่อ ศรัทธาเน่อ เฮาจะจากกั๋นวันใดเฮาบ่ฮู้ เพลงหยาดนภาลัยเปิ้นว่าหื้อก่อ รักกันวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป็นไป ใจ๋อ่อนด้า นะ อยู่กิ๋นไปตานไปเน่อโลงเน่อ นะ คนเฮานี่มันบ่แน่ นะ เปิ้นว่า หยังก็มีบทเพลงอันเพลงน่ะ โอ๊ย มันบ่แน่หรอกนายนะ เปิ้นก็ว่า ลืมไปแล้ว ลืมเนื้อเพลง มันเป๋นเพลงอันคล้ายๆ กับธรรมะเหมือนกั๋นนะ คนชื่อน้อยตั๋วใหญ่ก็มากมี คนชื่อมีตุ๊กข์ยากก็เหลือหลาย คนจื้อบุญหลายต๋ายไปเมื่อวานนี้เนี่ย คนตี้ต๋ายก็จงเอาไปฝัง คนตี้ยังก็จงทำความดี โอ๊ย มันบ่แน่หรอกนายนะ เพลงนี้ก็เป๋นอันคติธรรมเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปก็ขอเอากำอันนี้มาอู้มาจ๋าหน่อยเนาะ ในเมตตาบารมีธรรม พุทธิธรรมคนเดิม เปิ้นบอกว่า เมื่อวาน ว่าตี้ผ่านไปมา ป่อยไปนะ เมื่อวานผ่านอันหยังมา ปล่อย เนี่ย หื้อป่อยนะ ป่อยวาง แน่ แล้วก็หื้อมันผ่านไป ตื่นมาเจอเข้าเจ๊าวันใหม่ เนี่ย วันใหม่นะ เปลี่ยนละนะ แปลว่าจีวิตเฮายังมีโอกาสเริ่มใหม่อยู่ นี่ ตื่นขึ้นมาก็มีบุญแถมวันนึ่ง มีลมหายใจ๋ อย่างแม่ครูทองคำเปิ้นว่าน่ะนะ แล้วก็สูดลมหายใจ๋เข้าเลิกๆ นะ แล้วก็ยิ้ม ยิ้มนี่เป๋นก๋านลงทุนหน้อยนะ แต่ได้กำไรนักเน่อ ศรัทธาเน่อ ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยงนะ ยิ้มหื้อกับตั๋วเอง ตั้งสติ ตั้งหลัก ตั้งใจ๋ เข้มแข็ง มองไปตังหน้าเนี่ย ผ่อไปตังหน้า เริ่มต้นใหม่ ทำวันนี้หื้อดีตี้สุด แค่นี้ก็ปอ แล้วก็จีวิตก็เป๋นแบบนี้ ฮักตั๋วเอง หื้อก๋ำลังใจ๋ตั๋วเองเน่อ นี่ อันนี้จบไปบทนึ่งนะ แหมบทนึ่งเปิ้นบอกว่าขอบคุณร่างก๋ายนะ สรีระร่างก๋ายของเฮาเนี่ยนะ ขอบคุณมันเห ขอบคุณมันอยู่ ก็ขอบคุณตี้มันเดินผ่านวันนี้นะ เดินผ่านวันนี้มาด้วยกั๋น นี่ สังขารกับใจ๋นี่นะ มันมาด้วยกั๋นเนาะ แล้วก็ขอบคุณหัวใจ๋ตวย หัวใจ๋นี่เป๋นประมุขของร่างก๋ายนะ เนาะ ขอบคุณหัวใจ๋ตี้ยังไม่หยุดเต้น นี่ ไปอีกวันนึ่ง แล้วขอบคุณอย่างนะ ขอบคุณปัญหาเนาะ ขอบคุณปัญหาตี้มากู้ด่านกู้ปาย ตี้ผ่านเข้ามาเป๋นบทเรียนสอบของจีวิต เป๋นอันก๋านทดสอบของจีวิต นี่ มาทดสอบจีวิตเฮา ปัญหาทุกปัญหาแก้ไขได้เน่อ ขอบคุณเรื่องฮ้ายๆ นี่ ตี้จ้วยพิสูจน์หื้อฮู้ว่าเฮาเก่งกว่าเฮา กว่าเฮาตี้กึ๊ด นี่ เฮาเก่งกว่าตี้เฮากึ๊ด นี่ นะ ศรัทธา แล้วขอบคุณหยัง ขอบคุณเรื่องดีๆ ตี้จ้วยเฮา ตี้จ้วยชโลมใจ๋ในวันนี้ เหนื่อยล้า นี่ ตี้จะจ้วยเฮาชโลมใจ๋ตี้เฮาเหนื่อยล้า ความดีนี่นะ แล้วก็ขอบคุณหยังแถม สติปัญญา หลวงเอ๋ย ขอบคุณสติผญาปัญญาเน่อ ตี้ยังคอยเป๋นตี้ปรึกษาหื้อกับหัวใจ๋ นี่ มันสืบเนื่องกั๋นนะ แล้วขอบคุณหยังแถม ขอบคุณ ขอบคุณ แล้วก็ขอบคุณ ขอบคุณอีกหนึ่งวัน ตี้ก่ำลังจะผ่านไปในจีวิต นี่ สุดท้าย ญาติโยมตังหลาย สุดท้ายตี้ต้องขอบคุณก็คือ ขอบคุณสำหรับตั๋วเอง นี่ แล้วก็หวังว่าเฮาจะยังอยู่ด้วยกั๋นไปต่อ วันต่อๆ ไป เนี่ย ฮักกั๋นแป๋งกั๋นไว้ แล้วก็วันพรุ่งนี้ฉันจะพยายามย่อเรื่องร้าย แต่จะขยายเรื่องดี ดู โอ้ กิ๋นใจ๋เลยนะ ย่อเรื่องฮ้าย ขยายเรื่องดี ฉันจะพยายามเพิ่มความสุข แล้วก็ลดความทุกข์ให้กับตัวเอง เนี่ย ฉันดีใจที่มีเธอนะ ไม่ได้บอกใคร แค่บอกกับตัวเอง จบ โอ้ ข้อคิดดีนะนี่นะ ในเมตตาบารมีธรรม หลวงป้อพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ วัดแม่ตื่น ส่งเข้ามา โอ้ ไหว้สานะครับเนอะ ไหว้สาบารมีอาจ๋ารย์ต้านพระครูเฮาเนาะ พุทธิธรรมคนเดิมนะ เอา ต่อไปนะฮะ ตุ๊ วันนี้ก็จะมีก๋านเตสน์น้ำเตสน์ธรรมก่อน ถ้าเตสน์น้ำเตสน์ธรรม เอานี่มาวางกำนึ่งก่อน เอานวโกวาทมาวางสักกำก่อนเนอะนะ แต่ก่อนตุ๊ลุงตองได้เป๋นเล่มเป๋นเล่มนะเนี่ย เดี๋ยวนี้เข้าในเตียนนี่หมดอะ เข้าในตำรับตำราไปหมดอะนะ ทิฏฐธรรม ทิฏฐธรรมมิตถประโยชน์ นี่ คือประโยชน์ปัจจุบันสี่อย่างเนอะโลงเนอะ ประโยชน์ปัจจุบันสี่อย่าง มีหยังปะล้ำ มีหยังล้ำเหลือตุ๊ ประโยชน์สี่อย่างอะ ก็คือมันมีอย่างอี้ ศรัทธา ข้อตี้นึ่ง อุฏฐานะสัมปทา นี่ ถึงพร้อมด้วยความหมั่นเนอะ คักนะ ความหมั่นคัก ขยันขันแข็งประกอบ ในก๋านประกอบสัมมาอาชีพเลี้ยงชีวิตตี้ดีนะ ในก๋านทำธุระตี้หน้าตี้ของตนก็ดีนะ หื้อหมั่นเนอะ ขยันพร้อมถึงความหมั่น คนหมั่นไม่กั้นตายเนี่ย ไม่อดตายกั๋นเนาะ ข้อตี้สอง อารักขสัมปทา นี่ ถึงพร้อมด้วยก๋านฮักษาเนอะ ฮักษาหยังก็คือฮักษาทรัพย์ตี้แสวงหามาได้โดยความหมั่น บ่หื้อมันเป๋นอันตรายก็ดี ฮักษาในก๋านงานของตั๋วเองบ่หื้อเสื่อมไปก็ดีนะ ปัจจัยเงินทองเนี่ย เก็บได้มาแล้วก็ฮักษาไว้ จะไปกิ๋นง่ายจ่ายโอยเนอะโลงเนอะ กิ๋นง่ายจ่ายโอย เบี้ยยังชีพเงินเดือนออกแล้วอะ เก็บไว้พ่องนะ เวลาเจ็บเป๋นยื่นซื้อยา ซื้อเอา ซื้อเหม่ง ซื้อยาอะกะนะ อันนั้นก็ปอเผาๆ ไว้พ่องเน่อ อันนั้นนะ ย่างๆ ไว้พ่อง เผาๆ ไว้พ่อง ยามมาโตะ กว่านั้นนะกะ สองตั๋วสามตั๋วนะ สุมาเน่อ เอาข้อตี้สาม กัลยาณมิตรตา เนี่ย คือหมายความว่า ความมีเปิ้นตี้เป๋นคนดี ไม่คบคนชั่ว นี่ ข้อตี้สี่หลวง สมาชีวิตา สมาชีวิตาก็คือความเลี้ยงชีวิตต๋ามสมควรแก่ก๋ำลังทรัพย์ตี้หามาได้นะ บ่ได้ฝึก เมื่อบ่ได้ฝืดเคืองล้ำไป บ่ได้ฟุ้งเฟ้อก่อหนี้หยังนะ คือหมายความว่าบ่ฟุ้งเฟ้อหื้อหนักใจ๋ เนี่ย มีเต้าหื้อก็กิ๋นเต้าอั้นนี่นะ มีหยังก็กิ๋นไป เปิ้นว่าทิฏฐธรรมิกตประโยชน์สี่อย่างนี่นะ เป๋นตางนำไปสู่ประโยชน์ดังนี้ หนึ่ง ความหมั่นเนี่ยนะ ความคัก ความหมั่นขยันขันแข็งนี่นะ เมื่อหมั่นขยันในกิจใด กิจก๋านนั้นย่อมสำเร็จลุล่วงเจริญก้าวหน้าเน่อ ข้อตี้สอง ก๋านฮักษา เมื่อฮักษาแล้วเนาะ สิ่งนั้นก็จะดำรงอยู่ปลอดภัยเน่อ บ่เสื่อมหาย บ่เสื่อมเสียหายไปเนี่ย ฮักษาไว้ อารักขสัมปทา แล้วก็ข้อตี้สาม ไม่คบคนชั่ว มิตรดี คือคบตี้มิตรดี บ่ใจ้มิตรเทมนะ เรียกว่ากัลยาณมิตรนะ กัลยาณมิตรนั้นมีสี่จ๋ำปวกเกิดเน่อหลวงเน่อ คือมิตรตี้มีอุปการะหนึ่ง มิตรร่วมสุขร่วมตุ๊กข์หนึ่ง มิตรแนะนำประโยชน์หนึ่ง แล้วก็มิตรมีความฮักใคร่หนึ่งนะ ก๋านมีเปิ้นตี้ดีนะ ย่อมจ้วยอุดหนุนร่วมสุขร่วมตุ๊กข์นะ จ้วยตักเตือนส่งเสริมหื้อก๋านอันทำความดีเนี่ย ต่อไปข้อตี้สี่สุดท้ายหลวง ดำรงจีวิตชอบเน่อ หื้อเหมาะ หื้อปอเหมาะ ปอดี แก่อัตภาพ ย่อมบ่เกิดตุ๊กข์ จบ ศรัทธาญาติโยม นวโกวาท อันนี้เอามาเสริมหื้อศรัทธาได้ฟังเนาะ เอามาเสริมหื้อศรัทธาได้ยินได้ฟังกั๋นไปนะ เอาละศรัทธา ได้เวล่ำเวลาตี้ตุ๊ลุงจะว่าธรรมละเน่อ วันนี้น้อมเอามรดกธรรมเน่อ มรดกธรรมกำเมือง เรื่องหยังตุ๊ วันนี้จะเตสน์ธรรมเรื่องชัยยะตังเจ็ดเน่อ ชัยยะตังเจ็ด เป๋นธรรมสืบจะต๋าเน่อศรัทธาเน่อ เป๋นธรรมมงคล ถ้าว่าใผได้เอาธรรมนี้ไปเตสน์ก๋างหอก๋างเฮือน จักอยู่วุฒิจ๋ำเริญ อยู่เย็นเป๋นสุข อ้ายไร้อ้ายขาด หนีไก๋แสนโยชน์แสนวา นำมาแต่ความสุขความเจริญนะหลวงเน่อ นะ เป๋นธรรมมงคล ได้รับความเมตต๋าจากหลวงต๋ามูลนะ จากวัดหนองเจริญปู๊น หนองป๋าสวาย เปิ้นมอบมา โอ้ หลายปี๋อะ จะเตสน์นำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋นเน่อ ฟังไปก็หลับไปนะหลวงนะ ในธรรมชัยยะตังเจ็ดเน่อ ตั้งอกตั้งใจ๋ เดี๋ยวก็มาว่ากับเจ้าภาพเนาะ เนี่ย เจ้าภาพเปิ้นก็มีอยู่ ฟังธรรมไปก่อนเน่อหลวงเน่อ เอ้า ปู่จ๋ารย์ ปู่จ๋ารย์ไปไหนอะ อาจ๋ารย์นั่นอ้าย มาอาราธนาธรรมกำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง บัณฑิโต ตัง โนมากัง อุติสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมาโต ธัมโม สะติมาโต สังโฆ สะติมาโต พุทธานุสสติ ธัมมานุสสติ สังฆานุสสติ สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินาสสันตุ พุทธวาจา บาลีธรรมบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญสังวาสสวาธยายก็ดี ก็จักได้ป๊นจากสัพพะตุ๊กข์โศกโรคภัยอันตรายตังหลายต่างๆ เป๋นต้นว่าความโศกเศร้าหมองใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน เป๋นเคราะห์เป๋นภัย ก็จักหายไปเสี้ยง ด้วยเตจะอานุภาพแห่งทิพมนต์อันบทนี้จะแล ศรัทธา สุเขนะ รักขันตุ พุทธา สันติ ปะละตุวัง คาถาบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญและสวาธยายจุวันจุวันบ่ขาด ก็จักได้อยู่วุฒิจ๋ำเริญนะ ก็จักได้ฮับความเข้มข่มมาขังฮักษาของพระพุทธเจ้าจะแล ทีฆายุโก ตุยหัง โหนตุ สัพพะโรคา วินาสสันตุ คาถาบาลีธรรมอันว่าพระพุทธเจ้าบทนี้กั๋นว่า ปุคคละหญิงจายผู้ใด ได้จ๋ำเริญสวาธยายภาวนาตุ๊กค่ำเจ๊า ก็จักได้ป๊นจากยังพยาธิโรคา สัพพะอุปัทวะอันกังวลอันตรายตังมวล ก็จักลำงับกับหายไปเสี้ยงแล เต อันตรายโย วินาสสันตุ เต คาถา พระคาถาบทนี้กั๋นว่า ปุคคละผู้ใด ได้จ๋ำเริญสวาธยาย ก็จักลำงับกับหายยังเคราะห์เกณฑ์เวรโต้ษและอันตรายตังหลาย จักลำงับกับหายไปเสี้ยงจะแล พุทโธ สติมาโต สัพพะโจรัง สัพพะอันตรายโย วินาสสันตุ เต พระคาถาบทนี้กั๋นว่า ปุคคละผู้ใด ได้จ๋ำเริญสังวาสสวาธยายปริกรรมภาวนา แม้นว่าโจรผู้ร้าย สัพพะอันตรายตังหลาย อันจักมาเบียดเบียนหิงสาราวีย่ำยีอยู่ตี้อยู่ตี้กิ๋นก็บ่ได้ ก็จักลำงับกับหายไปเสี้ยงแล พุทธัง สรณัง ปัสสะ ธัมมัง สรณัง ปัสสะ สังฆัง สรณัง ปัสสะ มหาสัมปะวิภากุณัง ธัมมัสสรณัง สวาหะ มหาเจตัง มหาเตจัง สรณัง ปัสสะ สวาหายะ คาถาบทนี้กั๋นว่า ปุคคละผู้ใด ได้จ๋ำเริญสวดตุ๊กวันตุ๊กวัน แม้นว่าเป๋นเคราะห์เป๋นน้ำภัยอุบาทว์ถูกตั๋วเปิ้งตั๋วจน จนหน้าจนหลังถูกโดยสิบปากุณต้านไปแป๋ง โดยอาคมคาถาคุณใส่คนใส่ผีใส่ถูกโดยบางตางบกก็ดี ตางน้ำก็ดี ตางไปบนหนอากาศก็ดี โดยอานุภาพทิพมนต์อันนี้ ก็จักได้ปัดเป่าปัดเคราะห์ปัดภัยอาเสนียดจังไรหื้อหายไปเสี้ยงแล โอม สิทธิ จัย จัยยัง สัพพะจันตุ สุนักขัตตัง สุมังคะลัง สุเขนะจะ มหาจัยยัง ภะวันตุ เต สัพพะตา คาถาธรรมบทนี้กั๋นว่า ปุคคละผู้ใด ได้จ๋ำเริญสวาธยายภาวนาไว้ตุ๊กค่ำตุ๊กเจ๊า ก็จักจ๋ำเริญไปโดยโภคะและเข้าของสัมปติ มีข้าวเปือกข้าวสาร จ๊างม้างัวควาย มีลาภสักการ มีความสุขก๋ายสุขใจ๋ ตึงไปในและไปนอก ไปโดยปี๋ ไปโดยเดือน ไปวันโดยยามเป๋นเก๊า หิก็ปันมาหา ก็ปันได้ต๋ามอัตภาวะแห่งต๋นไปเสี้ยง จิราติกาลยาวนานนักแล จายะสัพพะสัตถุสวาหะ ตะเลละมะละพัง อภากิยะ ภากิยัง ยัตตวา สัพพะจายะ สัพพะจะนุโลจายะสิทธิกัมมัง ธัมมัสสะสวาหะ ทุกขปาตาจะนิทุกขา พยาปาตาจะนิพยา โสกปาตาจะนิโสกา โหนตุสัพเพติโน คาถาธรรมบทนี้ ปุคคละหญิงจายคฤหัสถ์และนักบวชผู้ใดก็ได้ ได้จ๋ำเริญตุ๊กค่ำตุ๊กเจ๊า ตึงวันตึงวันก็จักมียศถาบรรดาศักดิ์ มียศ มียศปริวารอันมากจะแล ก็จักมีเข้าของเงินคำเป๋นอันมากนักบ่อย่าจะแลนา สัพพะพุทธานุภาเวนะ สัพพุทเท พุทธาเตเจ สัพพะธัมมานุภาเวนะ ธัมมาเตเจ สังฆานุ สัพพะสังฆานุภาเวนะ สังฆาเตเจ โดยเตจะอานุภาพ พระติตะไลยรัตนะแห่งพระแก้วเจ้าตังสามประก๋าน ปุคคละผู้ใดยังเจื้อเลื่อมใสเคารพครบยำกราบไหว้นบน้อมสักการะปู๋จาตุ๊กค่ำเจ๊าบ่หื้อได้ขาด ก็จักติดต๋ามข่มขังฮักษายังปุคคละผู้นั้นบ่หื้อตกถอยจ๊า แม้นว่าไปก๊าไปขาย หลายล่องต้องไต่เตียวเหนือ ก็จักได้เป๋นอุดมสมใฝ่อ้าง จุเยื่องจุประก๋านจะแล บ่เต้าแต่นั้น แม้นว่าอยู่บ่วุฒิจ๋ำเริญสวัสดี หิบ่มาก๊าบ่คืนนะ จะต๋ามมันตก ตกต๋ามอายุปี๋ อายุเดือน อายุวัน อายุจะต๋ามันขาด เลี้ยงงัวก็มาต๋าย เลี้ยงควายบ่แพ้บ่กืน มีโรคมาเบียดเบียนบ่ขาด อยู่บ่มีความสุข กั๋นว่าก็แลมาถูกต้องโต้ษตันตะกรรม ปลูกบ่ฟักบ่แฟง บ่แต่งบ่เต้า ทำไร่ใส่นา ก็บ่มีลูกบ่มีหน่วย บ่มีผล ก็เหตุว่าจะต๋าของเฮามันปุดมันขาด มักจักมีพยาธิมาเบียดมาเบียน ค่ำขาละวีอยู่ก็บ่ขาดดังอั้นนะ หื้อรีบไปปู๋จาเอายังธรรมอันมีจื้อว่าจายะตังเจ็ดมาเตสน์เตสนาแล้วปู๋จาโดยอภาลนวะ ตานวัตถุนานาต่างๆ ได้อาราธนาเจ้าภิกขุต๋นมีศีลใสสะอาดมาเตสน์เตสนาธรรม อันจื้อว่าจายะมา มหาจายะตังเจ็ด ก็เตี้ยงว่าจักป๊นเสียจากสัพพะพยาธิอันกังวลอันตรายตังหลายตังมวล จักอยู่วุฒิจ๋ำเริญสวัสดี มีอายุมั่นยืนยาว ประกอบไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม ไปใจ๋ๆ อยู่ก็หื้อมีใจ๋ ไปตางใดก็หื้อมีโจคมีลาภ ผาบแป๊ข้าเสิกศัตรู ต่อเต้ายาวะจีวังบ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้เอาธรรมจายะตังเจ็ดนี้ไปเตสนำสังคหะบ้านจอง เกหะบ้านจองหอเฮือน ก็เตี้ยงว่าจักเป๋นสิริมังคละแก่เจ้าหอเจ้าเฮือนนะ มีตีฆาอายุมั่นยืนยาวดังกล่าวมานี้บ่อย่าจะแลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรม มาเตสนาอันมีจื้อว่าชัยยะตังเจ็ด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว จบลงไปแล้วศรัทธา ชัยยะตังเจ็ดเน่อ เป๋นธรรมสืบจะต๋า สังคหะปะปึกมีในหั้นหมดแล้วเนาะ อยู่ดีมีสุขกั๋นเน่อ นะ ขอบคุณหลวงตามน วัดหนองเจริญตวยนะครับเน่อ อ่ะ เอาปอนกั๋นนี่ก่อนเนาะ ปอนธรรมกั๋นตึงหลวงตึงหลายก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุขนะหลวงเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญครูบาอาจ๋ารย์ตี้ฝากประกาศมากั๋นเน่อ ก็ตั้งแต่ว่ามาแล้วเน่อ ณ ตี้ศาลาอเนกประสงค์ของอันหมู่บ้านเหล่าปงเสือเน่อ เหล่าปงเสือนี่เปิ้นมีงานเข้ากรรมเนาะ มีงานเข้ากรรมปฏิบัติธรรมของคณะพระสงฆ์ โดยเมตตาธรรมหลวงป้อพระครูประทีปธรรมธาดา เจ้าคณะอำเภอเวียงหนองล่อง ปิ่นเกล้าปิ่นกัณฑ์ แล้วก็เมตตาธรรมอาจารย์พระครูสุตตกัลยาณกิจ อาจารย์มหาจำลอง เจ้าคณะตำบลวังผางนะ แล้วก็เมตตาธรรมอาจารย์พระครูปราโมทย์พนาไสย เจ้าอาวาสวัดเหล่าปงเสือ เปิ้นก็จัดให้มีก๋านปฏิบัติธรรมเข้ารุกขมูลกรรมนะฮะ ก็จ๋ำนวน 3 คืน เริ่มตั้งแต่ว่ามาละนะ ตั้งแต่วันตี้ 5 เถิงวันตี้ 8 นี่กั๋นเนาะ วันตี้ 8 นี่จะเป๋นวันออกกรรมตันสายตันแตน ฉะนั้นก็ใผอยู่ละแวกใก้เคียงก็ไปเน่อ ไปซ่าเข้ากรรม เริ่มตั้งแต่วันนี้เป๋นต้นไป ตุ๊ลุงก็ไป แต่ว่าปอดีก็ว่า วันนี้ก็จะได้ออกรายก๋านตวย ละปิ๊กมานะ ปี้หนานประกอบมาส่ง แล้วก็ปอดีจับผ่อจับแม่น วันนี้เปิ้นมีผ้าป่าตวยตี้วัดตุ๊ลุงอยู่นี่นะ ผ้าป่าจากจังหวัดระยอง คุณแม่สายใจ ทั่งทอง แต่เปิ้นเสียแก่จีวิตไป ก็ลูกศิษย์ลูกหาเนาะ ลูกหลานเปิ้นมาต่อแถมกำนึ่ง เปิ้นพักเนี่ยเนาะ สาธุเจ้าพระครูเข้ามาตวยห้าตุ๊นก่อน ศรัทธาก็มาสองคันรถตู้ วันนี้หลังจากตี้ว่าสืบจะต๋าโยมแล้วก็ฉันเพลต๋อนบ่ายก็ไปเข้ากรรมแถมว่าเน่อ ตี้เหล่าปงเสือเน่อ ออกกรรมวันตี้ 8 ก็เจิญเน่อ ไปกิ๋นไปตานรวมกั๋น ก็ต้องขอขอบคุณตางป้อหลวงดนัย กาแพร่เนาะ ผู้ช่วย สท อบต. นะ และปี้หนานประกอบตวย ปี้หนานหล่อนตวย ป้อจ๋ารย์เฮาเสียงดี อ้าว แล้วก็งานต่อไป ศรัทธาญาติโยม จากหั้นก็มาต่อกั๋น 9 10 11 เน่อ กุมภา งานปอยหลวงโบสถ์หลังใหม่ ตี้วัดฟ้าหลังเน่อ 9 10 11 เน่อ เปิ้นก็มีอยู่ 3 วันตวยกั๋นนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ตี้วัดฟ้าหลังเนี่ย ในอำเภอดอยหล่อนี่แหละนะ พระครูปิยกิจปรีชา เจ้าอาวาสเนาะ แล้วก็ 21 22 23 24 กุมภานี่ เปิ้นจะเข้ากรรมเหมือนกั๋นเน่อ แล้วก็พร้อมกับงานประเพณีตวยตี้วัดศรีมหาโพธิ์โพธารามปู๊น เมืองฝางปู๊นเน่อ พระเจ้าหลวงปู๊นนะ ปู๊นน่ะ เปิ้นจะเข้ากรรมกั๋นตี้วัดตุ๊ปี้เลินน่ะนะ ปี้เจริญโชติธัมโม ก็ไปร่วมซ่าเข้ากรรมกั๋นเนาะ แล้วดูเหมือนวันตี้ 12 กุมภานี่ เป๋นวันมาฆบูชา ตี้สรงน้ำพระธาตุกั๋นหั้นเนาะ งานประจ๋ำปี๋ตี้วัดหนองตะละล่อง ของเมตตาบารมีธรรม หลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดงนะ วัดหนองตองเปิ้นจะมีงานเน่อ อันนี้ก็ฟังข้อมูลจากตุ๊ปี้เคเนาะ เปิ้นออกรายก๋าน แล้วก็วันนี้แล้วเน่อ วันตี้ 6 นะ ศรัทธาญาติโยมตังหลาย วันตี้ 6 นี่เปิ้นก็จะหลากผาสาทกั๋นเนาะ เปิ้นเปิดศพตะวาแล้วก็วันตี้ 5 นะ 5 เถิง 9 กุมภาพันธ์ ก็จะมีงานประชุมเพลิงศพ ต้าน พระอธิการศรีมูล ศิลเตโช อดีตเจ้าอาวาสวัดห้วยสะแลเน่อ ตำบลหนองป๋าสวาย อำเภอบ้านโฮ่ง วันตี้ 6 วันนี้เปิ้นจะหลากผาสาทเน่อ อาราธนาสรีระร่างอาลัยดวงวิญญาณของตุ๊ลุงศรีมูล ขึ้นสู่นอนผาสาทเมรุใหม่ นกหัสดีลิงค์ ก๋างคืนก็ไปฟังเตสน์ฟังธรรมกั๋นเน่อ สวดอภิธรรมตวยนะ วันตี้ 9 ก็เป๋นวันประชุมเพลิงศพนะ ไปปู๋จาโหลไม้เงินโหลไม้คำ ไปเปิดโฮงตานกั๋นนะ ตี้วัดห้วยสะแล ยายดำ แล้วก็ปี้หนานสิงห์คำฝากประกาศมา แล้วงานต่อไปนี่ก็ปู๊นเน่อ ตี้วัดสันเจดีย์ริมปิงนะ เปิ้นจะมีงานประเพณีสรงน้ำพระพุทธรูป พระบรมธาตุ และก็อนุสาวรีย์อดีตเจ้าอาวาส ก็คือพระครูเฮือน สิริวิชโย และก็พระครูพิพัฒน์ จันทวงศ์ ตี้ปู๊นเน่อ วัดสันเจดีย์ริมปิง ตำบลหนองปลาสวาย อำเภอบ้านโฮ่ง ในเมตตาบารมีธรรมอาจารย์พระครูอินทวันทิพากร เจ้าคณะตำบลหนองปลาสวาย แล้วก็เจ้าวัดวัดสันเจดีย์ริมปิง ในก๋ำหนดก๋านก็ 16 17 กุมภาเน่อ 16 17 กุมภา ก็ไปร่วมสรงน้ำพระธาตุกั๋นเน่อ ตี้วัดสันเจดีย์ริมปิง ตุ๊ลุงก็ไปนะ แล้วก็งานต่อไป ศรัทธาญาติโยม อันนี้ก็งานปู๊นต๋าปู๊น วัดเวียงตาก๋านนี่เปิ้นจะมีปอยหลวงอะ วัดตาก๋านนี่เปิ้นก็จะมีงานปอยหลวง 13 14 15 เน่อ มีนาปู๊นนะ ขอเจิญไปกิ๋นไปตานร่วมบุญกุศลตวยกั๋น 6 7 8 9 มีนาก็งานปอยหลวงเหมือนกั๋นเน่อ ปอยหลวงพระธาตุ แล้วก็เสนาสนะของวัดร่องทาน ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรม อาจารย์ท่านพระครูประทีปธรรมธาดา เจ้าคณะอำเภอเวียงหนองล่อง เจ้าวัดวัดร่องทานท่าลี่ เปิ้นแป๋งเจดีย์มาตั้งเมื่อปี๋อัน 57 แล้วนะ แล้วเปิ้นก็ปรับปรุงแป๋งหยังบูรณะแถมนะ เสนาสนะ 7 8 9 มีนาเน่อ ไปปอยหลวงกั๋นตี้วัดร่องทาน แล้วก็งานต่อไป ศรัทธาญาติโยม ก็วันตี้ 13 14 ก็มีงานสรงน้ำพระธาตุตี้วัดป่าตองคันธาราม วัดป่าตองคันธารามก็ตั้งอยู่ตี้ตำบลท่าตุ้ม อำเภอป่าซางเน่อ ในเมตตาบารมีธรรมอาจารย์พระครูสุคนทศิลวิมล เจ้าคณะตำบลท่าตุ้ม เจ้าอาวาสวัดป่าตองคันธาราม งานนี้เปิ้นจะมีจัดหื้อก๋าน ปั่นพระเจ้าจักรพรรดิทรงเครื่องตวยเน่อ ปั่นพระเจ้าจักรพรรดิทรงเครื่องตวย ก็ไปร่วมปั่นพระเจ้าตวยกั๋นเน่อ วันตี้ 13 14 กุมภา วันแห่งความรักตวย แล้วก็งานต่อไปวันตี้ 31 มีนา แล้วก็ 1 เมษา ก็เปิ้นจะมีงานสรงน้ำพระธาตุ พบโชคทวีศรีสันเหมือง ตี้วัดสันเหมืองเน่อ วัดสันเหมืองเปิ้นมีงานกู้ปี๋อะนะ 31 มีนา แล้วก็ 1 เมษานะ ในเมตตาธรรมครูบาอาจ๋ารย์ แล้วก็ศรัทธา พระอาจ๋ารย์เน้นหลัก เจ้าอาวาสเนาะ เจ้าอาวาสก็ไปเข้ากรรมตวยกั๋นนะเนาะ ตี้วัดเหล่าปงเสือ พระอธิการอิทธิกรนี่กั๋นเนาะ เปิ้นก็ยังหนุ่มอยู่ อายุ 20 ป๋ายอยู่ ก็ใผจะไปเป๋นเจ้าภาพ เจ้าศรัทธา แผ่นทองปิดแตนธรรมาก็ 11 ชุด 100 บาทเน่อ ติดต่อตี้สามเณรเอาหลักก็ได้นะ แถมงานนึ่งก็ 14 กุมภาเหมือนกั๋นเน่อ ตี้เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดทาสบเส้า อำเภอแม่ทา จังหวัดละปูนเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูวีรกิจสถาพร เปิ้นก็เป๋นเจ้าคณะตำบลตวย ป้ออาจ๋ารย์ปอหนานปันเน่อ อินมาศ เปิ้นก็ฝากประกาศมานะ 14 กุมภา ตี้วัดทาสบเส้า อำเภอแม่ทานะ แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 15 กุมภาเน่อ งานประเพณีประจ๋ำปี๋ของวัดดิษฐ์กุญชร วัดกุญชรติฏฐารามนะ วัดกุญชรติฏฐาราม วัดต้าจ๊างเก่านั่นนะ เปิ้นจะมีงานสรงน้ำพระธาตุวันตี้ 15 เน่อ โห วัดก็เข้าวันนั้นเนาะนะ เปิ้นก็จะไปสรงน้ำกั๋นวันค่ำ มีซอหื้อฟังตวยเน่อ มีซอฟังตวยนะ งานนี้ตุ๊ลุงก็ได้ฮับนิมนต์จากต้านครูบาธรรมชัย วิสุทธาจาโร นะ ก็จะไปร่วมบุญตวยกั๋น ก็วานี้ก็ไปเข้ากรรมเนาะ อาจ๋ารย์พระครูกันตสุตานุกิจ อาจ๋ารย์มหาเสนอ ก็เปิ้นก็มาจี๊จี๊ตุ๊ลุงอะ ตุ๊ลุงวันพูกนิมนต์เน่อนะ ไปเสียศพไว้นะ โยมแม่ของอาจ๋ารย์เปิ้นก็หา โยมแม่ของอาจ๋ารย์พระครูธรรมชัยอะนะ เจ้าอาวาสวัดกุญชรติฏฐาราม เปิ้นจะเคิ่นศพวันนี้นะเนาะ แต่ตุ๊ลุงบ่ได้ฮับนิมนต์ เพราะว่าวัดตุ๊ลุงนี่มีงานนั้น ก็ผ้าป่านะ ผ้าป่าเนาะ ใผอยู่ละแวกใก้เคียงก็ไปเน่อ งานลมงานบุญแม่ตุ๊เจ้าเนาะ แล้วงานต่อไปศรัทธาญาติโยมตังหลาย อันนี้ก็วัดอันนี้เน่อ อันนี้เป๋นวัดบ้านสัน ตำบลบ้านแม่ สันป่าตอง เปิ้นมีปอยหลวงวันอาทิตย์ตี้ 9 กุมภาพันธ์ พุ้งฮือเนี่ยกั๋นแหละเนาะ ตี้วัดบ้านสันนะฮะ วัดบ้านสันนี่ตำบลบ้านแม่ อำเภอสันป่าตองเน่อ พระอธิการอานัท สุทธิคโน เจ้าอาวาสเปิ้นฝากประกาศมาเนาะ แล้วก็วันตี้ 1 ศรัทธาญาติโยมตังหลาย วันตี้ 1 มีนาก็งานปอยหลวงตี้วัดอันนี้เน่อ วัดดุงหาดนาคนะ ตำบลสบเตี๊ยะ อำเภอจอมตอง ก็เปิ้นจะมีในวันตี้ 1 นะ 1 ของเดือนมีนา ตี้จริงนี่เปิ้นก็มีหลายคืนนะ หลายวันอยู่ วันตี้ 26 นั่นนี่เป๋นวัน วันตี้ 26 นี่เป๋นวันนั้น 26 นี่เป๋นวัน โอ้ ตั้งแต่ 13 นาฬิกา เปิ้นก็จะมีก๋านสวดมนต์ เจริญพระพุทธมนต์ แล้วก็ทักษิณา แล้วก็ทักษิณาโตย 19 นาฬิกาก็จะมีก๋านเจริญพระพุทธมนต์สมโภชพระประธานโตยเนาะ แล้วก็วันตี้ 27 นั้นก็จะมีก๋านเจริญพระพุทธมนต์สืบจะต๋าหลวงนะ วันตี้ 27 อะ ฉลองสมณศักดิ์พัดยศพระครูสัญญาบัตรเจ้าคณะตำบลชั้นตรี แน่ แต่งตั้งเจ้าคณะตำบลสบเตี๊ยะเขต 2 พระครูปุณณกิตติคุณ นี่เปิ้นเป๋นตุ๊ลุงสมภารเจ้าวัด แล้วก็เป๋นอันเจ้าคณะตำบลตวยนะ ตี้วัดหาดนาคเน่อ แต่ตุ๊ลุงไปวันตี้ 1 เนาะ แถมงานนึ่งก็ตี้วัดปากล้องเน่อ วัดปากล้องนี่อยู่ในตำบลน้ำดิบ อำเภอป่าซาง เปิ้นจะมีงานฉลองอายุวัฒนมงคลเหมือนกั๋น งานบุญสมโภชสมณศักดิ์ พัดยศเน่อ พัดยศพระครูสัญญาบัตร เจ้าอาวาสวัดราชชั้นโทนะ ในเมตตาธรรม อาจ๋ารย์พระครูธีรกิจจาธิคุณ เปิ้นทำบุญอายุ 60 ปี๋ตวย แล้วก็ 28 วรรษา อดิเรกอธิปัญโญ ในวันตี้ 23 มีนาเน่อ 23 มีนา เดือนหน้านี่นะ ตี้วัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซาง ก็จะมีสืบจะต๋าหลวงตวย ฉะนั้นก็ไปอยู่ละแวกใก้เคียง จะไปฮับสังฆะแสดงมุทิตาจิตก็เจิญได้เน่อ เปิ้นจะมีซอหื้อฟังตวย แล้วก็มีย้อนยุค มีมวย โอ้ ครบชุดอะนะ อันนี้ก็ทำงานในงานฝากประชาสัมพันธ์ โดยว่าวัดทรายโมนี่มีเมตตาธรรมหลวงพ่ออาจ๋ารย์พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล แล้วก็พร้อมด้วยคณะสงฆ์ตำบลแม่ก๊า อำเภอสันป่าตอง องค์การบริหารส่วนตำบลแม่ก๊า ชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ กลุ่มสตรีแม่บ้าน แล้วก็วัฒนธรรมตำบลแม่ก๊า กลุ่มอาสาเลิศพันธุ์ สะพานบุญ ศรีพลอยประดับยนต์ รวมกับพุทธศาสนิกชนทุกหมู่เหล่าเนาะ เปิ้นก็จะมีก๋านจัดงานเตสน์มหาจาตุ เวสสันดรชาดก 13 กัณฑ์ โดยแบบภาคกลางอะ สามธรรมาสน์ก่อนเนาะ สามธรรมาสน์ ได้ฮับ โดยได้นิมนต์ท่านพระอาจารย์ราชัน อริโย วัดขวางทองเนาะ จังหวัดพิษณุโลก นักเทศน์ชื่อดัง แล้วก็พร้อมกับทีมงานชุดใหญ่ไฟกระพริบ นี่ ชุดใหญ่นะ มาพร้อมกั๋นหมดอะ มาแสดง แล้วก็มีแสดงประกอบตวยนะ มีปู่พราหมณ์จูจก พระเวสสันดร นางมาที เจ้าจรีน้องกัณหา นี่ ว่าพร้อมกั๋นนั้นจะมีนักแหล่ระดับประเทศ คือทศพร หิมพานต์ นี่ แล้วก็น้องผักบุ้ง น้องผักบุ้งนี่มาแหล่ขวัญใจ๋เด็กๆ ตวยเน่อ รวมกิ๋นรวมตาน วันตี้ 16 มีนาเน่อ ศรัทธา เวลา 9 โมงเป๋นต้นไปจ๋นเถิง 5 โมงเย็นปู้นนะ 13 กัณฑ์ก็ไปฟังกั๋นได้ เปิ้นจะมีก๋านแสดงแบบอี่เกี้ยนะ ประกอบก๋านเตะตวย ใผใค่หันพระเวสสันดรกับนางมาทีก็ไปผ่อเน่อ ตี้วัดไซมูลฮะ ในวันตี้ 16 มีนาเนาะ จะไปหับสังก็ดี จะไปเปิดโฮงตานก็ดี คะแนนว่าไปฟังเตสน์ฟังธรรมก็โมนะ จตุปัจจัยกั๋นได้ครั้งนี้ก็เปิ้นจะเอาไปสร้างหอระฆังของวัดไซมูลตวย แล้วก็ซื้อข้าวสารอาหารแห้งมอบหื้อกับผู้ยากไร้ด้อยโอกาสนะ ว่าผู้ป่วยติดเตียงทั้งเจียงใหม่ลำพูน นี่ อันนี้ก็ฝากประกาศไปเนาะ ศรัทธา เอ๊ะ เสียงใค่แหบไปเฮ้ย ก็เดี๋ยวตุ๊ลุงจะตักตังไลน์กั๋นเน่อ ศรัทธาญาติโยมตังหลาย เสียงวันนี้ใค่แหบไปหน่อย ตักตังไลน์นะ อันขอประกาศวันพูกนี้ บ่ได้เข้ารายก๋านเน่อ จะได้แปะ 2 วันกั๋นเน่อ เพราะว่าวันนี้ตุ๊ลุงก็จะได้ไปเข้ากรรมนะ วันพัดวันเสาร์ วันศุกร์วันเสาร์นี่บ่ได้เข้ารายก๋านคืนเวลากับต้านพระครู เพราะว่าตุ๊ลุงไปติดเข้ากรรมตี้วัดเหล่าปงเสือนะ เปิ้นจะออกปู้นนะ ในวันตี้ 8 ปู้นนะ นะ ฉะนั้นก็ขอคืนเวลา พวกนี้ก็ฟังเทปไปก่อนเนาะ เอาคืนรายก๋านนี่ต้านพระครูอภิวัตรไปก่อน บึดก็เขียนไลน์เปิ้นหุงกำเนาะ เอา ขอตักตังไลน์ ชมรมสกาย 75 กลุ่มคลื่นสีขาว 148 นะ แม่หลวงสายฝน จันทร์กุณะ เปิ้นตื่น 3 โมงโด อันนี้ปี้น้องหลายปิ้ง หนองผาขาว โอ้ ไหว้สาเน่อ เมตตาธรรมอาจารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ้างก้ำ ไหว้สานะครับเน่อ ฟังอยู่ ยงยุทธ มณีวรรณ ฟังจากปู้นเน่อ บ่อแฮ้ว ลำปางปู้นน่ะดู แล้วก็ โอ้ ป้อเล้งณรงค์ กิตติวงศ์ ปู้นอยู่บ้านสันตุ่นหมื่อ เมืองฝางปู้นน่ะนะ วันนั้นก็ไปปะกั๋นตี้ห้วยงูในกำ ป้อเล้งณรงค์ก็ฟังอยู่ครับ อี้โด นะ บุญส่งจากลำปาง ไหว้สานะครับเน่อ อันนี้ก็ปี้น้อย หรือว่าโยมยุพิน หอมมาลา ฟังจากแม่โยก ชัดเจนดี ฝายหินนะ แม่ครูธัญญา กศน. เจียงใหม่ ฟังอยู่ แล้วก็ลุงเลิน พรหมมาแบน เนี่ย ลุงเลิน พรหมมาแบน อันนี้ก็หมอตอกสิ้น เปิ้นจะมีงานก็ได้ เปิ้นจะมีงานเหมือนกั๋นเน่อ อ๋อ มจร ลำปาง เปิ้นจะตั้งธรรมหลวงเนาะ วันตี้ 7 ตี้ 8 นี่ก่ะ มจร ลำปางนะ เณรเขาก็ไปเข้ากรรมเหมือนกั๋นนะ ตี้โฮงเฮียนโขงขาววิทยา เปิ้นออกวันตี้ 7 ปู้นน่ะ วันตี้ 7 ได้ไปตวยเอาเณรมาฮับกับผ้าป๋าก่อน แล้วก็มีนะ ลุงเลิน พรหมมาแบนแล้วเนาะ อันนี้ไปอยู่ อันเนี่ย ป่าเบาะก็งาม สุทันมาแล้ว บึดเกิดรถแตนจ้ะ ปี้อ้ายลื้อโหลงเฮาเน่อ ลื้อโหลงเฮาก็ฟังอยู่ โยมกนกพิชชัยนา จากร้านนานาพันธ์เมืองฝางเน่อ ห้วยงูใน เจริญปอนเน่อ สาธุ แม่สิรินทิพย์ บุญเลิศ เนี่ย ฟังจาก กทม. ชัดเจนดี อ้าว อันนี้เป๋นก๋านตักตังไลน์ ถ้าว่าขาดตกบกพร่องไปก็ขอสุมาอภัยเน่อ สุมาอภัยกับญาติโยมโตย วันพูกก็คืนเวลาก่อนเนาะ มันจะเป๋นก๋านตี้ว่าเกรงใจ๋เปิ้นน่ะนะ เกรงอกเกรงใจ๋เปิ้นมาส่งก็ไก๋ คือแหล่งก็ปี้นั้น ปี้นั้นประกอบมาส่งนะ เอาละ ต๋อนนี้ไปก็จะได้เปิดสาย ศรัทธาได้โทรกั๋นเข้ามาเนาะ เอาละ สายแรกก็มา เจริญปอน นมัสการครับ โอ้ หลวงตา หลวงตาไหว้สาครับ โอ้ย เย็นชื่นใจอาจารย์ ทำไมมันเย็นอย่างนี้เนาะ เอาฆ่าเวลาให้อาจารย์สักหน่อยนะ ครับ แรกมองเห็นสิ่งของเป็นกลางก่อน อย่ารีบร้อนเอาดีร้ายไปให้เขา เขาดีชั่วตั้งไว้ไม่ใช่เรา อย่าดูเบาผิดระบอบมิชอบธรรม ช่วยอาจารย์สักหน่อย 2 นาทีก็ยังดีเนาะ ครับ ขอบคุณมากเลยครับ หลวงพ่อครับ นมัสการ ครับ ครับ อาจารย์ป่าพระสิทธิ์นี่ผมเคยไปอยู่ที่กรุงเทพนะ อ๋อ ใช่ ใช่ครับ ไป ใช่ อยู่ที่วัดอะไร ฉันจำไม่ได้แล้ว ตอนนี้หมดไปทีนึง อ๋อ ไปงาน ดีกะ ดี ครับ ไปงานทีนึง ไปไม่ได้ ไม่มีรถไป แต่นิมนต์มาทีนึงเนี่ย ไหว้สาครับ ครับผม ครับ ครับ นมัสการครับ หลวงพ่อกฤษเนอะ พุทธอุทยานปางโม่ ปู๊นอยู่เจียงดาวปู๊น จัดก๋าย วันนั้นผมก็ก๋ายไปหั้นน่ะ อ่ะ 089-955-6506 อ้าว เจริญปอน ครับ นมัสการไหว้สา โอ้ สายบุญมาแล้ว วันนี้จะส่งของไปหื้อท่านพระคุณเจ้านะ ในนามของตี้จะทำบุญวันเกิดของตั๋วเก่านะ อันเฮาส่งว่า เฮาเขียนหน้ากล่องว่าอี้เนาะ ครับ ส่งท่านชัยวัฒน์ นาคเสโน ครับ วงเล็บให้หน่อย ตุ๊ลุงยองนี่เนาะ ครับ แล้วก็อัน รหัสเฮาใส่คนเดียวก็วัดพระธาตุดอยน้อยเนาะ ตำบลดอยหล่อ อำเภอดอยหล่อ จบข่าวแล้วเนาะ ผมขอนิมนต์ตุ๊ลุงเตศน์ธรรมวันใดก็ได้ มาตาปิตุผมกำ ผมจะทำบุญตานหาป้อผมแม่ผมเนาะ ครับ ทำบุญหื้อตุ๊เก่า วันนี้จะไปส่งเคอรี่หื้อแล้วเนอะ อ๋อ ไปเปิดผ่อคนเดียวเต๊อะ มันจะมีดอกกุหลาบสีแดง เป๋นดอกสีเขียวๆ แล้วก็มีอย่างตี้ชอบ ตี้เฮาเกยกิ๋น ก็มันจะว่าไปตี้ชอบนะ จะเอาไปถวายตุ๊ลุงเนอะ ตานหาป้อหาแม่ผม ผมจะเขียนตี้หน้า ล่างวาน หน้าในซอง ล่างวาน เหม็นคุ้นถีอะกะ เดี๋ยวก่อน ตุ๊ลุงจะไปเข้ากรรมอะไรเหรอ ไปวันนี้ก็ไปกะ ตอนบ่ายเนี่ย โอกาสละออกเป๋นหนังศีล หน้าศีลในวันพระใดก็ได้ ลุงผมนิมนต์เตศน์ธรรมมาตาปิตุผมกำเนอะ ได้ ก๋านหาโยมป้อผม ป้อน้อยแก้ว แม่นวล ยอดชมพู ไหว้สาครับ วันนี้จะไปสวดมนต์ตานวัดมหาเงินไตรเนอะ ทุ่มเกิ่งเนอะ ศรัทธาญาติโยม ครับ ครับ ตานโบสถ์ เอาไหว้สา ไหว้สาครับ ครับ ขอบคุณหลวงพ่อมานิตเนาะ 11 นี่เนอะ วันตี้ 11 นี่เปิ้นจะเป๋นวันเกิดของเปิ้น แฮปปี้เบิร์ธเดย์ อ้าว เข้ามาทำไม เจริญปอน ไหว้สาครับตุ๊ลุง ต๋ามฟังเลยครับ ป้อหนานเนาะ ครับ อย่างชัดเจนแล้ว โอ้ ผมติดตามอยู่ตลอดครับ เทศน์ม่วนดี มีสาระประโยชน์ดีเนาะ แล้วก็บอกม่วนใจ๋ดี ขอให้อยู่ดีมีสุขต่อไปนะครับ หาความดีนะครับ ขอจะไปฮักไปห่มไหลนะครับ ขอบคุณป้อหนานหลายๆ เนอะ ครับ สาธุ สาธุ สาธุครับ อันนี้ปี้น้องบ้านไก๋เนาะ เจริญปอน ฮัลโหล เปิ้นอู้ เอา เข้าสายใหม่เข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้า 103.5 ก็ว่าดัง มีต้นแอปเปิ้ลออกหั้นนะเจ้า 98 ก็ออก 92 ก็ออก นี่ไปฟัง 104 นะเจ้า ฮัลโหล ชัดเจนดีก่อเจ้า อ๋อ ชัดเจนนะกะ ชัดเจนเนาะ ยินดีเนอะ หน้า สถานีออกนะเจ้า ดัง แดนดินถิ่นล้านนาก็บ่ดัง ดังเหมือนกั๋น เปิ้นเอาเป๋นนิทานไป เอาวันนี้เอากะกำยองวันละกำนะเจ้า มีหั้นเตื้อนึ่งนะเจ้า ภาษาไทยแปลว่า มีอีกครั้งหนึ่งนะเจ้า เมื่อก่อนละเนาะ เวลามันน้อยเจ้า ไหว้สาเจ้า ดับไปจัดหลายคืนเหมือนกั๋นเนอะ ดับถาวรก็มีนะ เปิ้นบ่ต่อสัญญาก็มีเนอะ สำหรับรายการฟังของเฮาก็ฟังได้หลายช่องทางเหมือนกั๋นเนอะ ศรัทธา ซ้ำเตอก็คนเฒ่าก็บ่ได้ฟัง เอาคนเฒ่านี่เปิ้นมีโทรศัพท์บ่าเก่านี่ก็บ่ได้ฟัง กั๋นฟังตางออนไลน์ก็ได้อยู่เนาะ มีช่องทางอยู่ แต่แล้วก็เปิ้นก็มีหลายสถานีอะ ตี้เปิ้นยุติเป๋นก๋านถาวรเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตางใด แม่ใจป่าแดดนะเจ้า อ๋อ ป่าแดดเนาะ แม่โนนนะ แม่นวลเจ้า ฟังอยู่ ชัดเจนดีเนาะ ชัดเจนดีเจ้า 104 เดี๋ยว เจ้า ยินดีอะเนอะ เจ้า สาธุ วัดดอนชัย วัดดอนชัยหังบ้านแม่นวลก็จะมีปอยหลวงแล้วเจ้า โอ้ มันมีปอยหลวงอะ เจ้า เริ่มวันตี้ 27 เนี่ย เดือนนี้อะเจ้า อ๋อ 27 28 วันตี้ 1 ตี้ 2 อะเจ้า อ๋อ เจ้า ยินดีอะเนอะ เจ้า ฟังตุ๊ลุงตลอดนะเจ้า เจ้า สาธุเจ้า อ้าว เข้ามาแถมได้อยู่เนอะ ได้มาแถมสักสายสองสายก็ได้กั๋นเนาะ ก็วันพูกจะได้ก็ขอคืนรายก๋านก่อน เพราะว่าอันวันนี้ก็ต้องไปเข้ากรรม ไปนอนนำสองคืนบ่ได้ วันตี้ 8 ก็ออกกรรมละ 8 9 10 11 ก็ไปต่องานปอยหลวงตี้วัดฟ้าหลั่ง ในตำบลเดียวกั๋นเนี่ยนะ ศรัทธาญาติโยม แล้วก็ 13 14 ก็ไปต่อกั๋นปู๊น วัดป่าตอง ขอข่าหนอง ป่าตองหนองบัว ป่าตองอะเนาะ วัดป่าตอง แล้วก็วันตี้ 16 17 ก็ไปปะกั๋นตี้วัดสันเจดีย์ริมปิง เจริญปอนสายสุดท้าย เจ้า สาธุเจ้า อยู่ตางใดแม่ อยู่ลำปางเจ้า โทรมาตั้งหลาย โอ้ เจ้า อยู่ลำปางแต๊ บ้านบ่อแฮ้วเจ้า โอ้ บ้านนั้น ไอ้นั่นกะ บ้านยงยุทธมณีวัน น่ะ เจ้า ยงยุทธ เออ บ้านเดียวกั๋นแต๊ เออ เจ้า โทรตั้งหลายเตื้อบ่ติดเจ้า ติดแล้ว ติดแล้ว เจ้า ชัดเจนเลยเนาะ เจ้า เจ้า ชัดเจนเจ้า ฟังตึงวันนะเจ้า โอ้ ยินดีนักๆ เด้อ เจ้า สาธุ สาธุ เจ้า สาธุเจ้า ตางลำปางก็ฟังกั๋นหลายนะ ตะคืนแล้วก็ฟังครูบาอาจ๋ารย์ตี้ต้านมหาสมชาติ เปิ้นนิมนต์มาเข้ารายก๋าน เอาละเนาะ ศรัทธาญาติโยมก็คงจะจับเวลา ขอขอบคุณกับศรัทธาญาติโยมตี้เปิ้นตั้งอกตั้งใจ๋ฟังธรรมก็ดีนะ เอิ้นไปตางป้อหนานสายัณเนาะ อย่างนึ่ง เมื่อนั้นเปิ้นได้โทรมา ก็ขอบคุณหลายๆ ตี้เปิ้นได้ติดต๋ามฟังกั๋นกู้หอกู้เฮือนกั๋นนะ เออ ผมจะกู้หอกู้เฮือนกั๋นแหละ เออ ฟังกั๋นไปแก้ง่อมแก้เหงากั๋นไป อ้าว ต่อไปตุ๊ลุงก็มอบหมายถวายเวลาคืนเนาะ ก็จะได้ฟังรายก๋านอื่นกั๋นต่อไป นำรายก๋านจากลาศรัทธาไปก่อน โจคดีมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง